111 ބިލު ހުށައެޅުނީ. މި 32 ބިލުގެ ތެރެއިން ގިނަ ބިލުގެ ސުންގަޑި ވަނީ ނޮވެމްބަރު މަހުގެ މެދަށް ކޮމިޓީތަކުން ދެއްވާފަ. ދެން ބައެއް ބިލަކީ ދާދި މިދާކަށް ދުވަހު ހުށައެޅުނު ބިލު. ގަރާރަށް އަޅުގަނޑުމެން ބަލާއިރު، 36 ގަރާރެއް ހުށައެޅި، 28 ގަރާރެއް ނިމި، އަށް ގަރާރެއްގެ މަސައްކަތް ކުރިއަށްދަނީ. ތަޅުމުން ފޮނުވާ މައްސަލަތައް 137 މައްސަލައެއް ފޮނުވި، 128 މައްސަލައެއް ނިމި، އަށް މައްސަލާގެ މަސައްކަތް މިދަނީ ކުރިއަށް. އާއްމުން ފޮނުވި 1266 މައްސަލަ، އޭގެ ތެރެއިން 1097 މައްސަލަ ވަނީ ނިމިފަ، 181 މައްސަލަ މިހާރު ދަނީ މަސައްކަތް ހިނގަމުން. އެހެނިހެން މައްސަލަ، އެއީ 701 އެހެނިހެން މައްސަލަ ހުށައެޅިފަ ވާއިރު، 529 މިވަނީ ނިމިފަ. ދެން އެހެނިހެނަށް ވާތީ ކަމަށް އަޅުގަނޑު މި ބަލަނީ 173 އެހެނިހެން ގޮތްގޮތުގަ މަޑުވެފަ އޮތީ. އެންމެ ބޮޑަށް ކުރަން އޮތް މަސައްކަތަކީ އެހެނިހެން މަސައްކަތް. ކޮމިޓީތަކުގެ މަސައްކަތްތައް މިދިޔަ ދުވަސްތަކުގަ އިއްޒަތްތެރި މެމްބަރުން ބާރު ސްޕީޑުގަ ކުރައްވަމުން ގެންދަވާފަ އެބަވޭ. އިއްޒަތްތެރި މެމްބަރުންނަށް އެކަމާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މަޖިލީހުގެ ނާއިބް ރައީސަށާ މަޖިލީހުގެ އަމީން އާމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގިވަޑައިގަންނަވާނެ މި މަޖިލީހުގެ ރިޔާސަތު ނުބެލެހެއްޓި 150 ވުރެ ގިނަ ދުވަސް އަޅުގަނޑަށް ހިނގެއްޖެ. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އޮތް މުހިއްމު މައްސަލަތަކަށް ބަލާއިރު، މަސައްކަތްތަކަށް ބަލާއިރު، އޮތް އެންމެ މުހިއްމު މަސައްކަތަކީ ބަޖެޓުގެ މަސައްކަތް. މިދިޔަ އަހަރުގެ ބަޖެޓުގަ ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވުނު އަދަދުތަކާ އާމްދަނީއާ އަހަރުގެ މިހާތަނަށް އާއިރު ލިބިފައިވާ އާމްދަނީއާ އަޅުގަނޑުމެން އަޅާ ބަލާއިރުގަ ބައެއް ބާވަތުގެ އާމްދަނީ ވަނީ ވަރަށް ރަނގަޅަށް ލިބިފަ. އަންދާޒާކުރި މިންވަރަށް ވުރެ ރަނގަޅަށް އެބަހުރި. މިސާލަކަށް، ފަރުދުންގެ އާމްދަނީން ނަގާ ޓެކްސް، އިންކަމް ޓެކްސްގެ އާމްދަނީ އަންދާޒާކުރި މިންވަރަށް ވުރެ ރަނގަޅަށް ލިބިފަ ވަނީ. މި ޓެކްސްގެ އާމްދަނީ އަންދާޒާ ކުރުމަކީ އަބަދުވެސް ޓެކްނިކަލް ބޭފުޅުން ވަރަށް ސަލާމަތުގެ އައްސޭރިއެއްގަ ތިބެ ކުރައްވާ ކަމެއް. އެހެންވީމާ، އެ އާމްދަނީ އަބަދުވެސް އަންދާޒާ ކޮށްފަ އޮންނަނީ ކުޑަކޮށް. އަޅުގަނޑު ހަނދާން އެބަހުރި ވިޔަފާރީގެ ފައިދާއިން ނަގާ ޓެކްސާ މުދަލާ ޚިދުމަތުން ނަގާ ޓެކްސް، ޖީއެސްޓީ، އެ ދެ ޓެކްސް އަލަށް ތައާރަފް ކުރެވުނުއިރުގަ އެއީ އެއްވެސް އާމްދަނީއެއް ނުލިބޭނެ ގާތްގަނޑަކަށް. އެ ކަން ކުރުމަށްދާ ހަރަދުވެސް ނުބެއްޗޭނެ ފަދަ އާމްދަނީއެއް ކަމަށް ލިބޭނީ ބައެއް ބޭފުޅުން ވާހަކަ ދައްކަވާ ހެއްދެވި. އެހެންނަމަވެސް އިނގިވަޑައިގަންނަވާނެ މި މަހު އެއީ އަމިއްލަ ފަރުދުންގެ ޓެކްސް އިއްޒަތްތެރި މެމްބަރުން މި އަހަރު ނިންމާދެއްވި މުހިއްމު މަސައްކަތެއް އެއީ އިންކަމް ޓެކްސްގެ ބިލް. އެ ބިލް ނިންމާދެވުމާ ގުޅިގެން ވަރަށް ރަނގަޅު އާމްދަނީއެއް މިހާރު މިދަނީ ސަރުކާރަށް ލިބެމުން. އަދި އިއްޒަތްތެރި މެމްބަރުންގެ ދުރު ވިސްނުމާ ފުޅާ ޚިޔާލާ އެކުގަ ދިވެހިރާއްޖެ ޓުއަރިޒަމަށް ހުޅުވާލުމަށް ކުރެއްވި ވަކާލާތުގެ ސަބަބުން، އެއީ ކޮވިޑުގެ ބަލިމަޑުކަމުން އަޅުގަނޑުމެން އަރާގަނެ، ދިވެހިރާއްޖެއަށް ޓުއަރިސްޓުން ގެނެވުމަށް ކުރެވުނު މަސައްކަތުގެ ސަބަބުން ޓުއަރިޒަމް އިރާދަ ކުރެއްވިއްޔާ މިހާރު މިދަނީ އަނެއްކާވެސް 2019ގަ އެ ހުރި މިސްރާބަށް ބަދަލު ވަމުން. އަދި މުޅިއަކުން ބަދަލެއް ނުވޭ، ހާއްސަ ގޮތެއްގަ ޔޫރަޕްގެ ފްލައިޓްތައް ރާއްޖެއަށް އަންނާން ފެށުމުން އާމްދަނީ އިތުރުވެގެން ބޮޑުތަނުން ދަނީ. މިހާރުވެސް އަންނަ ޓުއަރިސްޓުންގެ އަދަދު މިވަނީ އިތުރު ވެފަ. ނުހޯދިވާ އެންމެ ބޮޑު އެއް އާމްދަނީއަކީ، ލިބޭނެ ކަމަށް އަންދާޒާ ކޮށް، އެހެންނަމަވެސް ނުހޯދިވާ އެންމެ ބޮޑު އާމްދަނީއަކީ، އިއްޒަތްތެރި މެމްބަރުން ޓުއަރިޒަމްގެ ގާނޫނަށް ގެންނެވި 10 ވަނަ އިސްލާހު، އެއީ 2/99 މިދެންނެވި ގާނޫނަށް ގެންނެވި ދިވެހި 10 ވަނަ އިސްލާހު، އެއީ ޓުއަރިސްޓް ހޮޓަލާއި ޓުއަރިސްޓް ގެސްޓް ހައުސް ހެދުމަށް ބިން ދޫކުރުމާއި، ޔޮޓް ބަނދަރު ހެދުމަށް ތަންތަން ދޫކުރުމާއި، އިންޓަގްރޭޓެޑް ޓުއަރިޒަމް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްތަކާއި، ސަރުކާރުގެ ޓުއަރިޒަމް ރިއަލް އެސްޓޭޓް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްތައް ތަރައްގީ ކުރުމަށް އެކަމަށް ނިންމެވި ނިންމެވުމާ ގުޅިގެން ހިންގަންޖެހޭ އިދާރީ ބައެއް ކަންކަން އަދި ހުރީތީ މި އާމްދަނީ ރަނގަޅަށް ވަނީ އަދި ނުލިބި. އަޅުގަނޑު ދެކެނީ ކުރިއަށް އޮތް 3 މަސް ދުވަހުގެ ތެރޭގަ އެ އާމްދަނީ ވެސް ސަރުކާރަށް ލިބޭނޭ ގޮތަށް ގަވާއިދުތައް ނިމި، އިދާރީ މަސައްކަތްތައް ނިމިގެން ދާނެ ކަމަށް. މިސާލަކަށް، ރެސިޑެންޝަލް ޕަރމިޓް ފީ އަންދާޒާ ކުރެވިފަ އެބައޮތް 348.1 މިލިއަން. އެހެންނަމަވެސް ލިބިފާ މިވަނީ 51 މިލިއަން. އަދި މިބާވަތުގެ ރިއަލް އެސްޓޭޓް ޕްރޮގްރާމްތަކުން ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވިފަ ހުރި ޕްރޮޕަޓީގެ އާމްދަނީ 4.7 ބިލިއަން އަންދާޒާ ކުރެވުނު، 1.6 ބިލިއަން މިވަނީ އަދި މިހާތަނަށް ލިބިފަ. އެ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މަސައްކަތް ބާރަށް ހިންގުން އެއީ ބޭނުންތެރިކަމެއް. އަދި އެކަމާ ގުޅިގެން ބަޖެޓުގެ އާމްދަނީ އިތުރު ކުރެވިގެން ގެންދެވޭނެ. ބަޖެޓަށް އަޅުގަނޑުމެން ވިސްނާއިރުގަ އިއްޒަތްތެރި މެމްބަރުން އެނގިވަޑައިގަންނަވާނެ މި އަހަރު ތެރޭ މެމްބަރުން ކުރެއްވި އެންމެ ބޮޑު އެއް މަސައްކަތަކީ ދައުލަތުގެ ދަރަނި ހުރި މިންވަރު ހޯދުމާ އެ ދަރަނި އަދާކުރަމުން ގެންދާނެ ގޮތްތައް އަޅުގަނޑުމެން އަދި ދުވަސްތައް ފާހަގަޖެހިފަ އޮތުން. ދަރަނީގެ މައްސަލަޔަކީ އިނގިވަޑައިގަންނަވާނެ، ޗައިނާ ސަރުކާރުންނާ ޗައިނާ ކުންފުނިތަކުން ނެގިފައިވާ ބޮޑެތި ލޯންތައް އިންޓްރެސްޓް ބޮޑުކޮށް، އަދި އަނބުރާ ދައްކަންޖެހޭ މުއްދަތުވެސް ކުޑަކޮށް، ނެގިފައިވާ ލޯންތައް ކުއްލިއަކަށް އަނބުރާ ދައްކަމުން ގެންދާން ޖެހުން. ވަރަށް ގިނަ ފަހަރަށް މުއްދަތު ވަރަށް ގާތްވުމާ ގާތްކޮށްފަ ބައެއް ފަހަރަށް ލުޔެއް ލިބޭ، އިތުރު ދުވަސްކޮޅެއް ލިބޭ. އެހެންނަމަވެސް އިނގިވަޑައިގަންނަވާނެ އެއީ ދައުލަތް އިންތިޒާމް ކުރަމުން ދާއިރުގަ އެހާ ކުޑަ މުއްދަތެއް ލިބިގެން ދަރަނި ދެއްކުން ލަސްކުރުން، ފަސްކުރުން، އަދަދު ކުޑަކުރުން، އެކަންކަން އެހެން ވުމަށްވުރެ ޖުމްލަ ހައްލެއް މިކަމަށް ލިބިފަ އޮތުން އެއީ ބޭނުންތެރި ކަމެއް. އަޅުގަނޑު މިއަދު މިތަނަށް އާއިރުގަ މަދަރުސާތައް ވަނީ ހުޅުވިފަ. ހުރިހާ ދަރިވަރުން ރީތިކޮށް ކިޔަވާން އެބަދޭ. އަދި އިރާދަކުރެއްވިޔާ ދަރިވަރުންގެ ގްރޭޑްތައް ވެސް ކުރީގަ ހުރި މިންވަރަށް އެބަ ގެނެވޭ. މިދިޔަ އަހަރު ނުވަތަ މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހުގަ ރާއްޖެއަށް ކޮވިޑްގެ ސަބަބުން ލިބުނު އެންމެ ބޮޑު އެއް ގެއްލުމެއް ގޮތުގަ ފާހަގަވާނެ މަދަރުސާތައް ބަންދުކޮށްފަ ބަހައްޓާ ޖެހުން. ޓޫރިޒަމް މިނިސްޓަރަށާއި ސަރުކާރަށް، ރައީސުލްޖުމްހޫރިއްޔާއަށާ ހުރިހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި މަސައްކަތް ފުރިހަމަ ކަމާއެކީގަ ކުރައްވަމުން ގެންދަވާ ކަމަށް. އަޅުގަނޑަށް އަޅާގެންފައިވާ ކަމެއް ހިޔާ ފްލެޓްތަކުގެ ބައެއް އިންތިޒާމް ހަމަ ނުޖެހި ވާ ކަމުން އެކަމުގެ ދަތިތައް ރައްޔިތުންނަށް ފޯރާކަން. އިނގިވަޑައިގަންނަވާނެ ތަހުޒީބު ދުނިޔޭގަ އެހާ މައްޗަށް އިމާރާތްކޮށްގެން އެހާ ކުޑަ ތަންކޮޅެއްގަ އެފަދަ ގިނަ މީހުން ދިރިއުޅުން އެއީ ބުއްދިވެރިކަމެއް ނޫން ގޮތުގަ ނިންމިތާ ދުވަސްތަކެއް ވެއްޖެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ހުރީ މި ތަންތަން އިމާރާތް ކުރެވިފަ. އެހެންވީމާ، އެ ތަންތަނަށް 25 ހާހުން، 30 ހާހުން ރައްޔިތުން އެ ތަންތަނަށް ވަދެ، ކުނީގެ ނިޒާމާ، ލިފްޓުތަކާ، ދަތުރުފަތުރާ، ފެނާ ކަރަންޓާ، މިހެން ގޮސް މި ބާވަތުގެ ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދިޔުމަށް އިންތިޒާމްތަކެއް ބޭނުންވާތީވެ، އެކަން ލަސްވެގެން ދާކަމުން ރައްޔިތުންގެ ކަންބޮޑުވުން އެބަ ހުރި. އެހެންނަމަވެސް، އިރާދަކުރެއްވިޔާ އެކަންކަން ވެސް ދަނީ އެ ކަމާބެހޭ ސަރުކާރު ކުންފުނިން ވަރަށް ބާރަށް ހިންގަވަމުން. އަދި ކުރިއަށް އޮތްތާގަ ވެސް އެ މަސައްކަތްތައް ހިނގާނެ. އެހެން ނަމަވެސް، ހުރިހާ ބޭފުޅުންނަށް ވެސް ފާހަގަ ވެލައްވާނެ، މި ބާވަތުގެ ހައިރައިޒް ދިރިއުޅުމަކީ އެހާ ތަނަވަސް ދިރިއުޅުމެއް ނޫންކަން، އަދި އެފަދަ ދިރިއުޅުމަކަށް ވިސްނުމަކީ ބުއްދިވެރި ގޮތްވެސް ނޫންކަމަށް. މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި ކުރީގެ ޑިފެންސް މިނިސްޓަރ އެދިވަޑައިގެންފަ އޮތީ، އުތުރު ތިލަފަޅު އެގްރީމަންޓް އިނގުމަށް އޭގަ ވާ އެއްޗެއް އެބޭފުޅާ އޮޅުން ފިލުއްވުމަށް. ސަލާމަތީ ޚިދްމަތްތަކާ ގުޅޭ ކޮމިޓީން އެ މަސައްކަތް ކުރިއަށް ގެންދިޔަ. އަދި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތް ގޮތުގަ އަމީނާ މިއަދު މިނިސްޓްރީ އޮފް ޑިފެންސްގަ އެ އެގްރީމެންޓުގެ ކޮޕީއެއް މިތަނަށް ދެއްވުމަށް އެދި ދަންނަވާ. އަދި އިރާދަކުރެއްވިޔާ އިއްޒަތްތެރި މެމްބަރަށް އެ އެގްރީމެންޓުގަ ވާ ހުރިހާ އަކުރެއް އޮޅުންފިލުވާ ދެވޭތޯ އެ ކޮމިޓީގެ ފަރާތުން ބައްލަވާ ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރައްވާ. އިއްޒަތްތެރި މެމްބަރަށް އެނގިވަޑައިގަންނަވާނެ އެއީ އެއްވެސް ހާލެއްގަ ފޮރުވިފަ އޮތް ސިއްރެއް ނޫން. އެއީ ދިވެހި ދައުލަތުގެ އެގްރީމެންޓެއް، ދޭދޭ ގައުމަކާ އެކީގަ ކުރެވިފަވާ. ދެން އެއީ ސިއްރެއްގެ ގޮތުގައެއް ނޫން އެއްގޮތަކަށް ވެސް ދައުލަތުން އެކަން ކުރަމުން ގެންދިޔައީ. އަޅުގަނޑު ވެސް އަދި ދިވެހި ސަރުކާރު ވެސް މުޅި ދުނިޔެ ވެސް، އެހެންވީމާ މި ރައްޔިތުންގެ މަޖިލިސް ވެސް އެންމެ ބޮޑަށް މިހާރު ތައްޔާރުވަމުން ދާ އެއް މަސައްކަތަކީ މޫސުމާ ގުޅޭ އަލިފްދާލުގެ 26 ވަނަ ކޮންފަރެންސަށް، ގްލާސްގޯގަ އޮތް ކޮންފަރެންސަށް ތައްޔާރުވަމުންދާ މައްސަލަ. އަޅުގަނޑުމެންގެ ކްލައިމެޓް ޗޭންޖް ކޮމިޓީގެ ފަރާތުންނާ ކޮމިޓީގެ މުގައްރަރު މިކަމަށް ވަރަށް ހާއްސަ އަހުމިއްޔަތުކަމެއް ދެއްވާ، އަދި ސަރުކާރުން ވެސް އެހާމެ ހާއްސަ އަހުމިއްޔަތުކަމެއް ދެއްވާ. އަދި މަޖިލިސްގެ އަމީންއާންމު ވެސް ކްލައިމެޓް ވަލްނަރަބަލް ފޯރަމްގެ މަސައްކަތްތަކުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން ދެއްވާ، މުޅި މަޖިލިސް ވެސް އެކަމުގަ ބައިވެރިވޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އެ ޖަލްސާޔަށް ގްލާސްގޯޔަށް ދާނަން. އެ ޖަލްސާޔަކީ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ގެއްލުންތައް ދިމާވާ، ބޮޑަށް ގެއްލުންތައް ދިމާވާ ގައުމުތަކަށް ވަރަށް މުހިއްމު ބައްދަލުވުމެއް. އަޅުގަނޑަށްވެސް ގަބޫލު ކުރެވޭ މިހާރު ގެއްލުން ދިމާ ނުވާ ގައުމެއް ހަގީގަތުގަ ނެތްކަން. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ 97% ރަށްތަކަށް ފެނުގެ މައްސަލަ ވަނީ ޖެހިފަ، 90% ރަށްތަކަށް ވަނީ ގިރާ ސަރަހައްދެއް އޮންނާތީ ރަށް ގިރުމުގެ މައްސަލަ ދިމާވެފަ. ބައެއް ރަށްރަށަށް އެ ގިރާ މައްސަލަ ދިމާވެފަ ހުރި މިންވަރަކީ ގެދޮރު އަށް ގެއްލުން ލިބޭ މިންވަރަށް ބައެއް ރަށްރަށް ދަނީ ގިރަމުން. މި ރަށްތައް ގިރުމާ އަދި މޫސުން ގޯސްވުމުގެ ސަބަބުން ދިމާވާ މައްސަލަތައް. އިނގިވަޑައިގަންނަވާނެ ކޯސްޓް ގާޑުން މިހާރު ސަލާމަތްކުރަންޖެހޭ އުޅަނދުފަހަރު މިދަނީ ދުވަހެއް ދުވަހަކަށްވުރެ ގިނަވަމުން. ދިވެހިރާއްޖެއަށް ވައިޖެހޭ ބާރުމިން މާ ބޮޑުތަނުން ބާރުވެއްޖެ. މިދިޔަ 20 އަހަރަށް އަޅުގަނޑުމެން ބަލާއިރު، ވިއްސާރަ ވެހޭ މިންވަރު އިތުރުވެއްޖެ، ހޫނުވާ މިންވަރު އިތުރުވެއްޖެ، ދިވެހިރާއްޖޭގެ މޫސުމަށް ބަދަލު އަތުވެއްޖެ، ދިވެހިރާއްޖޭގެ ލޮނުގަނޑު ކުރިއަށް ވުރެ ހިސާބު ނަގަން ފެށި މިންވަރަށް އަޅާ ބަލާއިރުގަ މައްޗަށް އުފުލިއްޖެ. އެހެންވީމަ، ސަރުކާރުން ވެސް ވަނީ މި ޖަލްސާޔަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ވާކަމަށް ތައްޔާރު ވެފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 5، ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 5.1، ގާނޫނު ނަންބަރު 6/2006، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނުގެ އަށްވަނަ މާއްދާގެ ހާގަ ވާ ގޮތުގެ މަތީން، ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ރައީސާއި ނާއިބް ރައީސް އައްޔަން ކުރުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ނަންފުޅުތައް ދިރާސާކޮށް، ގޮތެއް ނިންމުމަށް އެ މައްސަލަޔާ ގުޅޭ ދާއިމީ ކޮމިޓީން ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީފުޅު މަޖިލީހަށް އިއްވާ ދެއްވުމަށް އަމީންއާންމު އަރިހުން އަޅުގަނޑު ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ގާނޫނު ނަންބަރު 6/2006، ހިއުމަން ރައިޓްސް ކޮމިޝަން ގާނޫނުގެ އަށްވަނަ މާއްދާގެ ހާގަ ވާ ގޮތުގެ މަތީން، ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ރައީސާ ނާއިބް ރައީސް އައްޔަން ކުރުމަށްޓަކާ، އެ މާއްދާގެ ނޫންގައި ވާ ގޮތުގެ މަތީން، ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ރައީސް ކަމަށް އެ ކޮމިޝަންގެ މެމްބަރު ކަމަށް އައްޔަން ކުރައްވާފައިވާ މާފަންނު ބާރަނާގޭ އަލްފާޟިލާ މަރިޔަމް މުނާ އަދި ނާއިބު ރައީސް ކަމަށް މައްޗަންގޮޅި މާވެޔޮގޭ ޑޮކްޓަރ އަޙްމަދު އަދުހަމް ޢަބްދުﷲގެ ނަންފުޅު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާ، މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ނިންމަވާ ދެއްވުން އެދެމެ. އިޙްތިރާމް ގަބޫލު ކުރެއްވުން އެދެމެ. 5 ރަބީޢުލް އައްވަލް 1443، 11 އޮކްޓޯބަރު 2021، ޚާދިމްކުމް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަމީންއާންމު. މި މައްސަލަ ދިރާސާ ކުރުމަށް ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީއަށް ފޮނުވުމަށް ނިމިއްޖެ. އެޖެންޑާ އައިޓަމް 6 މައްސަލަ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް ހުށަހަޅުއްވާފައިވާ މައްސަލަ، މި މައްސަލަ ހުށަހަޅުއްވާ ދެއްވުމަށް ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. މަރުޙަބާ އިއްޒަތްތެރި ރައީސް، މިއަދަކީ ވަރަށް އުފާވެރި ދުވަހެއް. އަޅުމެންނަށް 5 މަސް ދުވަސް ފަހުން ރައީސް ބައްދަލު ކުރީމަ އަޅުމެންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ. އަޅުގަނޑު މައްސަލައަކީ ކުރިއަށް ދާނަން. މި މައްސަލަޔަކީ ދިވެހިރާއްޖޭގެ ޖަލުތަކުގަ ޝަރީއަތް ނިމެންދެން ވާނުވާގަ ބަންދުކުރެވޭ ފަރާތްތަކުގެ މައްސަލައެއް. މިއަދާ ހަމަޔަށް ހައްލެއް ހޯދިފަ ނުވާތީއާ، ބަންދުކުރެވިފަ ފަރާތްތަކަށް ފޯރުކޮށްދޭންޖެހޭ ބޭސްފަރުވާގެ ހިދުމަތްތައް މިއަދާ ހަމަޔަށް ވެސް އެކަށީގެންވާ މިންވަރަށް ފޯރުކޮށްދެމުން ނުދާތީ، މިކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން ހުށަހަޅާ މައްސަލަ. ޝަރީއަތް ނިމެންދެން ވާނުވާ ނޭނގޭ ގޮތަށް ޖަލުތަކުގެ އެތަކެއް އަހަރުތަކެއް ދުވަހު އެކިއެކި ފަރާތްތައް ބަންދުކުރެވިފައިވޭ. މީގެ ތެރޭގަ އިބްތިދާއީ އަޑުއެހުން ނުފެށިވާ ފަރާތްތަކާ، ހެކިބަސް ނެގުމުގެ މަރުހަލާގަ ވާ ފަރާތްތަކާ، ހުރިހާ އަޑުއެހުންތައް ނިމި ހުކުމް ނުކުރެވި އެތަކެއް ދުވަސްތަކެއް ވެފައިވާ ފަރާތްތައް ހިމެނޭ. ވާނުވާއަށް ހައްލެއް ނުލިބި އޮތްއިރު ދެން އޮތް އެންމެ ބޮޑު އަނެއް ކަންބޮޑުވުމަކީ ވާނުވާގަ ތިބި ފަރާތްތައް ހިމެނޭ ގޮތަށް ބަންދުކުރެވިފައިވާ އެތަކެއް ސަތޭކަ ފަރާތްތަކަށް ފޯރުކޮށްދޭންޖެހޭ ބޭސްފަރުވާގެ ހިދުމަތް އެކަށީގެންވާ މިންވަރަށް ފޯރުކޮށްދެމުން ނުދާ މައްސަލަ. ޝަރީއަތް ނިމެންދެން ވާނުވާގަ ބަންދުކުރެވިފައިވާ އިސްމާއިލް ޝަބީން ވަނީ 6 އޮކްޓޯބަރު 2021 ވަނަ ދުވަހު ނިޔާވެފަ. ނިޔާވިއިރު އިސްމާއިލް ޝަބީންގެ ބޭސްފަރުވާ ހޯދުމަށް ދައުލަތުގެ ކަމާބެހޭ އިދާރާތަކުގަ ސަލާން ޖަހާފަ ވާކަން ފެންނަން ހުރި ލިޔެކިޔުންތަކުން އެނގޭ. މިކަމުން ދަލާލަތު ކޮށްދެނީ އަދިވެސް ޖަލުތަކުގަ ބޭސްފަރުވާގެ އިންތިޒާމްތައް އެންމެ ރަނގަޅަށް ހަމަޖެހިފަ ނުވާކަން. އެހެންކަމުން، ވާނުވާގެ މައްސަލައާއި ޖަލުތަކުގަ ބޭސްފަރުވާ ހިދުމަތް ހައްލުކުރުމަށް އެކަށީގެންވާ ފިޔަވަޅުތަކެއް އެޅުމަށް ގޮވާލާ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން މި މައްސަލަ އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަމީން އާންމު ވޯޓުގެ ރަނގަބީލު ޖައްސަވާ ދެއްވުން އެދެން. ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް ހުށަހަޅުއްވާފައިވާ މައްސަލަ މަޖިލީހުގަ ބަހުސް ކުރުމާ ގުޅޭގޮތުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް ހުށަހަޅުއްވާފައިވާ މައްސަލައާ ގުޅޭގޮތުން، މައްސަލަ ބަހުސްކުރުމާ ގުޅޭގޮތުން ނެގުނު ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ އަދަދަކީ 87، ހާޒިރުވެ ތިއްބެވީ 49 އިއްޒަތްތެރި މެމްބަރުން. ފެންނަ ކަމަށް ވޯޓް ދެއްވީ 46 އިއްޒަތްތެރި މެމްބަރުން. ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވަކި ގޮތަކަށް ވޯޓް ނުދެއްވާ އިއްޒަތްތެރި މެމްބަރަކު ވެސް ނެތް. ވޯޓްގަ ބައިވެރިވެވަޑައިގަތީ 46 އިއްޒަތްތެރި މެމްބަރުން. ފާސްވުމަށް ބޭނުންވަނީ 24 ވޯޓް. އެހެންވީމާ، މި މައްސަލަ ބަހުސްކުރުމަށް ފާސްވެއްޖެ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ރައީސް، އަޅުމެން އިދިކޮޅުގަ ތިބިއިރުގަ އެންމެ ބޮޑަށް ވަކާލާތު ކުރި ކަމަކީ، ޖަލުތަކުގަ ވާނުވާގަ ތިބި ފަރާތްތަކަށް ހައްލު ހޯދާ ދިނުމާ އަދި ޖަލުތަކުގަ ތިބި ފަރާތްތަކަށް ބޭސްފަރުވާގެ އިންތިޒާމްތައް އެކަށީގެންވާ މިންވަރަކަށް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ ދިނުމަށް. އަޅުގަނޑު މިއަދު މި ވާހަކަ ދައްކާއިރުވެސް ޖަލުގަ މިހާރުވެސް ވާނުވާގަ 370 އަށްވުރެ ގިނަ ފަރާތްތައް ބަންދުކުރެވިފަ އެބަހުރި. އޭގެ ތެރެއިން ބައެއް ފަރާތްތަކަކީ ޝަރީއަތް ނިމެންދެން 5 އަހަރު ދުވަހުގަ ބަންދުގަ މިހާރުވެސް ތިބި ފަރާތްތައް. މިކަން އަޅުމެންނަށް ފެށުނުއިރުގަ ސަރުކާރު، އަޅުމެންގެ ސަރުކާރު އައިއިރުގަ 10 އަހަރު ވެފަ ތިބި ފަރާތްތައް ވެސް ހުރި. އެހެން ނަމަވެސް، މިކަމަށް ދާއިމީ ހައްލެއް މިހާތަނަށް ހޯދިފައެއް ނުވޭ. ޖަލުތަކުގަ ބޭސްފަރުވާގެ ވާހަކަ އަޅުމެން ދައްކާން ޖެހޭ އެއް ސަބަބަކީ، ކުރީއްސުރެ ޖަލުތަކުގެ އިންތިޒާމު ބައްޓަންވެފަ އޮންނަ ގޮތުން، ބޭސްފަރުވާގެ ހިދުމަތަށް އާދޭސްކޮށް މީހާގެ ފުރާނަ ދާއިރުގަވެސް އަޅުމެންނަށް ބޭސްފަރުވާގެ އިންތިޒާމްތައް ޖަލުތަކުން ހަމަޖެއްސިގެން ނުދާތީވެ. އަޅުމެންނަށް މިދިޔަ ހަފްތާގަ މިމަހު 6ގަ ވެސް ހިތާމަހުރި ހަބަރެއް ލިބުނު. ބޭސްފަރުވާއަށް އާދޭސްކޮށް، ދައުލަތުގެ އެކިއެކި ވުޒާރާތަކަށް ފޮނުވާފަހުރި ސިޓީތައް ސޯޝަލް މީޑިއާއިންނާ އަދި ވަކި ނިޔާވި ފަރާތުގެ ވަކީލް ހާމަކޮށްފަހުރި ސިޓީތައް އަޅުމެންނަށް ފެނުނު. އޭގެ ތެރޭގަ ކޯޓަށް ވެސް އެދިފަ އެބަހުރި. އަދި ކަރެކްޝަންއަށް ވެސް އަދި ހޯމް މިނިސްޓްރީގަ ވެސް ބޭސްފަރުވާގެ ހިދުމަތް ހޯދާދިނުމަށް އެދި އާދޭސްކޮށްފަ އެބަހުރި. އެ އާދޭސް ކުރާތާ އެތަކެއް އަހަރުތަކެއް، މިދެންނެވި ފަރާތް ވެސް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ބަންދު ކުރެވިފަވަނީ 2019 ވަނަ އަހަރު ކޮންމެސް ހިސާބެއްގަ، ނޫނީ 2018ގެ ކޮންމެސް ހިސާބެއްގަ. އޭރުން ފަށައިގެން ބޭސްފަރުވާ ހިދުމަތް ލިބޭތޯ ދައުލަތުގެ އިދާރާތަކަށް ސަލާން ޖަހަމުން ދިޔަކަން ލިޔެފަހުރި ލިޔެކިޔުންތަކުން ސާފުކޮށް އެބަ އެނގޭ. އެހެންނަމަވެސް، އަޅުގަނޑު އިއްޔެގެ އެންމެ ބޮޑަށް އަޅުގަނޑު ކަންބޮޑުވި އެއްކަމަކީ، މިކަމާ ގުޅިގެން އަޅުގަނޑު އިއްޔެ ހޯމް މިނިސްޓަރާ ސުވާލު ކުރިން، މިކަން ހިނގާދިޔަ ގޮތެއްގެ މައުލޫމާތެއް ލިބޭތޯ. އެހެންނަމަވެސް، ކަންބޮޑުވާން ޖެހޭ ކަމަކީ، އެންމެ ކުޑަމިނުން ހޯމް މިނިސްޓަރަށް ނިޔާވި ފަރާތުގެ ނަންވެސް ނޭނގެ. މީ ދުވާލަކު އެއްފަހަރު ޖަލުގަ މީހަކު މަރުވާ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. މިހާ ބޮޑު ކަމެއް ހިނގައިގެން ދިޔައިމަ، ހޯމް މިނިސްޓަރުގެ ބެލުމުގެ ދަށުގަ ހުރި މީހެއް ނިޔާވީމަ، އެކަން ހިނގާދިޔަ ގޮތުގެ ތަފްސީލެއް އިނގެން ޖެހޭނެ. ދެން އެއަށްވުރެ ކަންބޮޑުވާ ކަމަކީ، ނަން ނޭނގުނު ނަމަވެސް ވަރަށް ފަސޭހައިން ޖަވާބުގަ ދެންނެވި ބޭސްފަރުވާގެ ހިދުމަތްތައް ރަނގަޅަށޭ ދިޔައީ އެކަން އަޅުގަނޑު ބަލައިފީމޭ. އަޅުގަނޑަކަށް ނޭނގެ ހަމަ ކޮންމެ ކަމެއްގަ ވަރަށް ކުރުކުރުކޮށް ވަރަށް އަވަސްކޮށް ޖަވާބު އެބަދޭ ތަހުގީގު ހިންގުމެއް ނެތި. އެ ހޯމް މިނިސްޓަރުގެ އަޅުގަނޑަކަށް ނޭނގެ އެހެން ބޭފުޅުންގެ ގޮތެއް ގައިމުވެސް އަޅުގަނޑުގެ އިތުބާރެއް ހޯމް މިނިސްޓަރަކަށް ނެތް. މިކަން ރަނގަޅު ވޭތޯ 3 އަހަރު ދުވަހު އަޅުމެން މި މަސައްކަތް ކުރީ. އެހެންނަމަވެސް، ޖަލުތަކުގެ ހާލަތެއް ބަދަލެއް ނުވޭ، ބޭސްފަރުވާ ދިނުމުގެ ކަންކަން ރަނގަޅެއް ނުވޭ، ވާނުވާޔަކަށް ހައްލެއް ނުވޭ، ޖަލުތަކަށް ވައްދާ ފޯނުތަކުގެ މައްސަލަޔަކަށް މިއަދާ ހަމަޔަކަށް ހައްލެއް ނުވޭ. އަޅުގަނޑުގެ އިތުބާރެއް ގައިމުވެސް ހޯމް މިނިސްޓަރަކަށް މިކަމުގައެއް ނެތް. މިކަންކަން ހައްލު ކުރަން އެކަށީގެންވާ މުއްދަތެއް މިހާރު ލިބިއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ކުރިއަށް އޮތްތަނުގައިވެސް އަޅުގަނޑު އެދެނީ ބޭސްފަރުވާގެ ކަންކަން. އަޅުގަނޑު ބޭސްފަރުވާގެ ވާހަކަ ދެއްކީމަ ބައެއް ފަހަރު ދެން ބައެއް ފަރާތްތަކުން ދައްކަފާނެ ކީއްވެހޭ އަޅުމެން ޖަލުގަ އޮންނަ މީހާގެ ބޭސްފަރުވާގެ ވާހަކަ އަބަދު ދައްކަނީ. ޖަލަށް ލީމަ ވާގޮތަކީ އިއްޒަތްތެރި ރައީސް ވަރަށް ބޮޑަށް ބަންދު ކުރެވިފަ އެމީހާގެ އިހުތިޔާރުގަ ކުރެވޭ އެއްވެސް ކަމެއް ނޯވޭ. ޑޮކްޓަރަށް ދެއްކިއްޔާ، ޑޮކްޓަރަށް ދެއްކެނީ އެ ފަރުވާއެއް ޑޮކްޓަރު ބުނާ ގޮތަށް އަމަލެއް ކުރަން ބަންދުގަ ތިބި ފަރާތުން ކޮށްދިނިއްޔާ އެކަމެއް ވަނީ. ދެން އިތުރަށް އިއްޔެގަ ހަމަ ހޯމް މިނިސްޓަރ ފާހަގަކުރެއްވި ޑޮކްޓަރަށް ދެއްކި އަދަދުތައް ވަރަށް ބޮޑޭ، ގިނަ ދުވަހުގެ މަތިން ޑޮކްޓަރަށް ދައްކޭ. އިއްޒަތްތެރި ރައީސް، ބޭސްފަރުވާގެ ހިދުމަތް ފޯރުކޮށްދިނުމަކީ ހަމައެކަނި ޑޮކްޓަރަށް ދެއްކުމެއް ނޫން. އެ ޑޮކްޓަރު އެ ބުނާ ގޮތަށް އަމަލުކުރަން އެ އަންގާ އެންގުންތަކަށް އަމަލު ނުކުރާ މައްސަލަ އަބަދުވެސް ޖަލުތަކުގަ ދިމާވަނީ. ކޮންމެވެސް މިންވަރަކަށް ޑޮކްޓަރަށް އަބަދުވެސް ދައްކާ. އެހެންނަމަވެސް ޑޮކްޓަރު އެދޭ ލަފަޔާ އެއްގޮތަށް އަމަލު ނުކުރާ މައްސަލަ އަބަދުވެސް އަޅުމެންނަށް މި ކުރިމަތިވަނީ. ޑޮކްޓަރަށް ދައްކަން ގެނޭ ހަމަ ކޮންމެވެސް މިންވަރަކަށް ޑޮކްޓަރަށް ދެއްކުމަށް ކަންކަން ވެސް ހިނގާ. އެހެން ނަމަވެސް އެއީކީ މިކަމަށް އޮތް ހައްލެއް ނޫން. ހައްލެއް ލިބޭނެ ގޮތަކަށް އަމަލުކޮށް މިހާރު މިހާ ދުވަސް ވެފައިވާއިރު ހަމަ އެކަށީގެންވާ މުއްދަތެއް ދެވިއްޖެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވީމަ، އަޅުގަނޑު އެދެނީ ކުރިއަށް އޮތްތަނުގަވެސް މިކަންކަން ހައްލުވާނެ ގޮތަކަށް އިންތިޒާމްތައް ބައްޓަންވެގެން ދިޔުން. ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު ހުޅުވާލަނީ މި މައްސަލާގެ ބަހުސްގަ ބައިވެރިވުމުގެ ފުރުސަތު. ޖަލުތަކުގަ ދިމާވާ ޖުމްލަ މައްސަލަޔަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ނަޒަރު ހިންގާލުމުގެ ފުރުސަތު މި މައްސަލާގަ ލިބިގެން އެބަދޭ. އަޅުގަނޑަށް ސާފުވެފަ އޮތީ އިއްޔެގަ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް މި މަޖިލީހުގަ ދެއްކެވި ވާހަކަތަކާ ގުޅިގެން މި މައްސަލަ ހުށަހަޅަން ޖެހިފަ ވާކަމަށް ވެސް. ހަމަ އިއްޒަތްތެރި މެމްބަރުންގެ ވާހަކަފުޅުތަކުގަ މުޅި މައްސަލަޔަށް ނަޒަރު ހިންގާލުމަކީ އަޅުގަނޑު ހިތުން ބޭނުންތެރި ކަމަކަށް ވާނެ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މެދުހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރު އަލީ އާޒިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖު ހުށަހެޅި މައްސަލައަށް އަޅުގަނޑުގެ ޚިޔާލު، އަޅުގަނޑުގެ ވިސްނުން ހުރިގޮތް ދަންނަވާލުމުގެ ކުރިން، އަޅުގަނޑު ފުރަތަމަ ދަންނަވާލަނީ މިއަދަކީ ވަރަށްވެސް، ވަރަށްވެސް އުފާވެރި ދުވަހެކޭ. އިއްޒަތްތެރި ރައީސް، ރައީސް މަރާލުމުގެ ހަމަލާޔަށް ފަހު، ބޮޑެތި ޒަހަމްތަކަށް ފަހު އަޅުގަނޑުމެންނާ ހިސާބަށް މިއަދު މިތަނަށް ވަޑައި އަޅުގަނޑުމެންނާ އަނެއްކާވެސް މަސައްކަތުގަ، ރައްޔިތުންގެ މަސައްކަތުގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނު ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އާދެ، ހުށަހެޅިފައިވާ މައްސަލަޔަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށްވެސް، ވަރަށްވެސް ސީރިއަސް މައްސަލައެއް. ވާނުވާގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ތަނެއް ދޮރެއް ނޭނގި މީހަކު އަނދިރީގަ ބާންދާ ވާހަކަ މި ދައްކަނީ ޝަރީއަތުގެ މަރުހަލާ ކުރިޔަށް ދާއިރު. ޝަރީއަތުގެ މަރުހަލާ މިހާރު ކުރިޔަށް ދާއިރުގަ މިހާރު ވެސް ޖަލުތަކުގަ 370 ވުރެ ގިނަ މީހުން ވާނުވާގަ، ވާނުވާގަ، ތަނެއް ދޮރެއް ނޭނގި ޝަރީއަތް ހިނގަމުން ދާއިރުގަ 370 ވުރެ ގިނަ މީހުން ތިބި ތިބުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޝަރީއަތް ކުރުމުގެ ވައްޓަފާޅި، ޝަރީއަތް ކުރުމުގެ ސްޓައިލު، ޝަރީއަތް ކުރުމުގެ ސްޕީޑަށް ބަދަލު ގެންނަން ޖެހޭކަން އަޅުގަނޑުމެންނަށް އިނގޭ އެއް ކަންތައް. އޭގެ ތެރޭގަ ތިބި މީހުންނަށް ބަލާލާއިރުގަ 5 އަހަރު، 4 އަހަރު، 2 އަހަރު މިހެން ގޮސް ހަމަ ވަރަށް މަދު ދުވަސްކޮޅެއް ވަންދެން ވެސް ތިބި މީހުން އެބަ ތިބި. މީގެ ކޮންމެ މީހަކީ އަދި ކުށްވެރިއެއް ވެސް ނޫން. މުޅި މީހާގެ ހަޔާތް އެބަ ނިމިދޭ އެތާތެރޭގަ އިންދާ ދިމާވާ ކަމަކުން، ވާ ގޮތަކުން. ޝަރީއަތްކޮށް ނިމިގެން 5 އަހަރު ފަހުން، ނޫނީ 8 އަހަރު ފަހުން ޝަރީއަތް ނިންމާލާއިރުގަ އޭނާ ކުށްވެރި ނުވެ އެބަ ނިމޭ. ނިމޭއިރުގަ މުޅި މީހާގެ އާއިލާ އޮންނަނީ ނެތިގޮއްސަ. ވަޒީފާ ވަނީ ގެއްލިފަ، ދަރިންކޮޅު އެކި ދިމަދިމާލަށް ގޮސް ނިމިފަ ވަނީ. ރައީސް، އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަން. މި ކަހަލަ ކަންކަން ޖަލުތެރޭގަ ވާނުވާ ޖަހާފަ ތިބޭ މީހުންގެ މައްސަލަ މި އަވަސްވަނީ ބޭރުގަ ތިބޭ މީހުން ކުރާ މަސައްކަތުންނޭ އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ. މަސައްކަތެއް ކުރަން އެ މީހާއަށް އެހީތެރިވާން ނެތް މީހެއްގެ ކަމެއް ނުހިނގާ. އެހެންވެގެން 5 އަހަރު ވަންދެން ތިބެނީ. އެހެންނޫނީ ތަންކޮޅެއް އަވަހަށް އެބަދޭ. އެމަ ދިގުލާން މި ދަނީ އެމީހުންނަށް އަޅާލާނެ، އެމީހުންގެ ހާލަތު ބަލާނެ މީހެއް ނެތް ހިސާބުގަނޑު. އަޅުގަނޑު ދަންނަވާނަން ބޭރު މީހެއްގެ ވާހަކަ، ކްރިކެޓް ކޯޗެއްގެ. އެތާ އިންނަތާ 2 އަހަރު ވަނީ. 2 އަހަރު ވަނީ ވާނުވާއެއް ނޭނގެ، ހަމަ ޝަރީއަތް ކުރަމުންދަނީ، ޝަރީއަތް ކުރަމުންދަނީ. އޭނާގެ އާއިލާ ޕާކިސްތާނުގަ މިހާރު ނިމި ހިނގައްޖެ. މަންމަ މަރުވެގެން ހިނގައްޖެ ކުއްލިއަކަށް ހާޓް އެޓޭކް ޖެހިގެން އޭނަ ޖަލަށްލީ، ޖަލަށްލާގެން 2 އަހަރު ވީ ވާހަކަ ބުނީތީވެ. އޭނަގެ އަންހެނުން ވަރިވެގެން ހިނގައްޖެ، ދަރިން ނެތި ގޮއްސި. ދެން އަޅުގަނޑުމެންގެ ދިވެހިންނާ ދޭތެރޭގަ އަދި ކަންކަން ވާގޮތް ނިކަން ވިސްނާވަޑައިގަންނަވާ. މީ ބޭރު މީހެއް އެމްބަސީން އެތައް މަސައްކަތެއް ކުރަމުން ދާއިރުގަ އޮތް ހާލަތު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޝަރީއަތް ކުރުމުގެ ވިސްނުން، ޝަރީއަތް ކުރާ ގޮތް، އަޅުގަނޑުމެންގެ ޝަރީއަތުގެ ކަންކަން ދާ ގޮތް، އަޅުގަނޑުމެން މި ނިންމާފަ ހުރި ގާނޫނުތަކާ އެއްގޮތަށް، ޓޭބަލްތަކާ އެއްގޮތަށް އަވަސްވެގެން ދިޔުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު މި މައްސަލައަށް އެބަ ހުށައަޅާލަން. އެހެންވީމާ އިތުރު އިސްލާހެއްވެސް ނޫނިޔާމުން ހުށައެޅުމެއް، އެ ހުށައެޅުމަކީ މިއަދާ ހިސާބަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކަށް އެބަ ވާންޖެހޭ އަބަދުވެސް މި ވާހަކަ ދައްކާފަ ދޫކޮށްލެވޭކަށް ނޯންނާނެ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ މަސައްކަތް ރަނގަޅުވޭތޯ ބަލަން ވެސް. އެހެންވީމަ މިއަދާ ހިސާބަށް ޖަލުތަކުގަ ތިބި މީހުންނަކީ ކޮބައިތޯ ބަލާ، ކިތަން އަހަރަށް ތިބިތޯ ބަލާ، އަޅުގަނޑުމެން ގަވާއިދު ކޮންމެސް ކޮމިޓީއަކުން މިކަންކަން ބަލަމުން، މިތިބަ 373 މީހުންގެ، 370 މީހުންގެ މައްސަލަ ބަލާ ނިމެންދެން އަޅުގަނޑުމެން އެ ކަންކަން މޮނިޓަރ ކުރަމުން ވީހާވެސް އަވަހަކަށް ދާނެ ގޮތަކަށް އަޅުގަނޑު ހުށައަޅާލަން މި މައްސަލައަށް އިތުރަށް ކޮންމެސް ކޮމިޓީއަކަށް ފޮނުވައިގެން މި މައްސަލަ ބަރާބަރަށް މި 370 މީހުންގެ މައްސަލަ އިރާދަކުރެއްވިޔާ މިހާރު ތިބި މީހުންގެ މައްސަލަ ނިންމަންދެން ބެލުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުގެ ވާހަކަ ފެށުން ކުރުން މަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ތެދުފުޅެއް. ދިވެހިރާއްޖޭގެ ޖިނާއީ ޢަދުލުގެ ނިޒާމު އެއްކޮށް އިޞްލާޙު ކުރަން ޖެހިފަ އޮތް ކަމީ ޤަބޫލު ކުރަން ޖެހޭ. އެހެން ނަމަވެސް، މިތާނގަ މައްސަލައެއް ހުށަހަޅައިގެން ވާހަކަ ދެއްކުމަކުން އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގެ ޒިންމާ އަދާކުރެވުނީ ކަމަކަށް ނުބެލެވޭ. އަޅުގަނޑުމެންނަށް އެކި އެކި ފަރާތްތަކަށް އިނގިލި ދިއްކުރެވިދާނެ. އެހެން ނަމަވެސް، ޙަޤީޤަތަކީ މުޅި ޖިނާއީ ޢަދުލުގެ ނިޒާމާ، ދިވެހިރާއްޖޭގެ ޝަރީޢަތް ކުރާ އުސޫލުތަކާ ހަމަތަކާ، އަދި މި ޒަމާނުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ޝަރީޢަތް ކުރެވޭނެ ގޮތާ، ފަނޑިޔާރުންނަށް ތަމްރީނު ދެވޭނެ ގޮތާ، އަދި ފަނޑިޔާރުގެ ހަރުދަނާ ކުރެވޭނެ އުސޫލުތައް ގާއިމް ކޮށްގެން މެނުވީ، އަދި ތަޙުޤީޤު ކުރުމާ، ތަޙުޤީޤު ކުރުމުގެ މަރުޙަލާގަ އެ ބޭނުންވާ ވަސީލަތްތަކާ އެކަންކަން އިޞްލާޙު ކޮށްގެން މެނުވީ، އަޅުގަނޑުމެން އުއްމީދު މިކުރާ ޙަޤީޤީ ބަދަލެއް ނާންނާނެ. މި ގަބޫލު ކުރަންޖެހޭ ޙަޤީޤަތެއް. ވާނުވާ ޖަހާ ވާހަކަ. އަޅުގަނޑުމެން ނުރުހޭ މީހާ ވާނުވާ ޖެހުމަށް މިތާނގަ މި އިއްޒަތްތެރި މަޖިލީހުގަ ތަކުރާރުކޮށް ގޮވޭ އަޑުވެސް އެބަ އިވޭ. ވާނުވާ މި ޖަހަނީ ކީއްވެގެންތޯ؟ މުޖުތަމަޢަށް ނުރައްކާތެރި މީހެއްކަމުގަ އެ ތަޙުޤީޤު ކުރަން ތިބޭ މީހުންނާ ޕްރޮސިކިއުޓް ކުރަން ތިބޭ ފަރާތްތަކަށް ފެނިގެން، ނުވަތަ ހެކި ފޮރުވަފާނެތީ ފެނިގެން. އެހެންވީމަ މިއާ ދޭތެރޭގަވެސް އަޅުގަނޑުމެން ހަރުދަނާ އުސޫލެއް ގާއިމްކޮށް، މި އިއްޒަތްތެރި މަޖިލީހުން ޤާނޫނުތަކަށް ގެންނަންޖެހޭ ބަދަލުތަކާ، އެ ޢަމަލު ކުރަންޖެހޭ އުސޫލުތައް ކަނޑަނާޅާ ހިނދަކު އަޅުގަނޑުމެންނަށް މިއިވޭ ޝަކުވާޔަކަށް ނިމުމެއް ނާންނާނެ. ވާހަކަ ދެއްކިދާނެ. އެކަމަކު ހުސް ވާހަކަޔަކުން ކެއްކޭ ރިހައެއް ނެތްކަމަށް ދިވެހިން ބުނެ އުޅޭ. އަޅުގަނޑުމެން ހުސް ވާހަކަ ދައްކާ އަޑު މިއިވެނީ. ޢަމަލީ، މި އިއްޒަތްތެރި މަޖިލީހުން ވެސް ކުރަންޖެހޭ ޢަމަލީ މަސައްކަތް. އަޅުގަނޑުމެން މި ޖިނާއީ މުޅި ޢަދުލުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އެޅީ ކޮން ފިޔަވަޅެއްތޯ؟ ކުރިއަށް ހުރީ އަޅަން ޖެހެނީ ކޮން ފިޔަވަޅެއްތޯ؟ ދިރާސާ ކުރަން ޖެހެނީ ތޯ؟ ދިވެހިރާއްޖޭގެ ޕްރޮސިކިއުޓް ކުރުމާ، ތަޙުޤީޤު ކުރުމާ، ޝަރީޢަތް ކުރުމާ، އެކަންކަން ކުރިއަށް ގެންދާނެ ޕްރޮސީޖާތަކާ އުސޫލުތައް ކަނޑައަޅާނީ ކިހިނެއްތޯ މީ ޤަބޫލު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ކަންބޮޑުވަނީ މިހާރު ޖަލުގަ ތިބޭ ކޮންމެ މީހަކަށް ދައުލަތުގެ ބަޖެޓުން 15,000ށްވުރެ ގިނަ ރުފިޔާ މަހަކު ޚަރަދުވޭ. މިއީ ވެސް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް. ރާއްޖޭގެ ކުށްކުރުމާ ބޮޑެތި ކުށްތައް އަރާގަންނަމުން އެއްދުވަހުން އަނެއް ދުވަހަށް މިދަނީ އިތުރުވަމުން. ޓެރަރިޒަމް، ޑްރަގް ވިއްކުން، މުޖުތަމަޢަށް ނުރައްކާތެރި އެތައް ކަމެއް އެބަ ހިނގާ. މި ކަންކަމުގެ މައްޗަށް އަޅުގަނޑުމެން ރިޢާޔަތްކޮށްގެން އަޅުގަނޑުމެންގެ ޖިނާއީ ޢަދުލުގެ މުޅި ނިޒާމް ހަރުދަނާކޮށް، ތެދުފުޅެއް މީހުންގެ ޙައްޤަށް ގެއްލުން ނުވާ ގޮތާ އަދި ވާނުވާގަ ތިބޭ މީހުންގެ ޙައްޤުތައް ޙިމާޔަތްކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އެއްވެސް ގޮތަކަށް ވާނުވާގަ ޖަހަން ނުޖެހޭ މީހަކަށް ވާނުވާ ޖަހާފަ ބެހެއްޓޭ ކަމަށް ވަންޏާ އެއީ ކަންބޮޑުވާންޖެހޭ ކަމެއް. އެއީ ވަރަށް ބޮޑަށް އިންސާނީ ޙައްޤުތަކަށް ހުރަސްއެޅޭ ކަމެއް. ޤާނޫނު އަސާސީން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދީފައިވާ ޙައްޤުތައް ގެއްލޭނެ ކަމެއް. އެހެން ވިޔަސް މުޖުތަމަޢުގެ ސަލާމަތަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް ވެސް އަޅަންޖެހޭ. ޓެރަރިސްޓުންގެ ކުށްތަކުގެ ތުހުމަތުވާ މީހުން ހެކި ފޮރުވޭ ގޮތަށް ނުވަތަ މުޖުތަމަޢަށް ބީވެފަ ތިބެގެނެއް ނުވާނެ. މުޖުތަމަޢަށް ނުރައްކާތެރި މީހުން އެކަހެރި ކުރެވޭނެ އުސޫލުތަކެއް ވެސް އޮންނަން ޖެހޭނެ. އެކަމަކު އެކަންކަމަކީ ޙަޤީޤަތުގަ ވެސް އެ ތުހުމަތު ކުރެވޭ ކުށް ކުރި، އިއްޒަތްތެރި ނިންމާނީ މީހުން ކަމުގަ ވާންޖެހޭނެ. އެހެންވެ އަޅުގަނޑުގެ މުޅި ޖިނާއީ ޢަދުލު ނިޒާމު އިޞްލާޙު ކުރުމަށް ތާއީދު ކުރާކަން ދަންނަވަން. ދެވިފަ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުން ވާނުވާ ކަމަށް އެ ވިދާޅުވަނީ ޝަރީޢަތް ނިމެންދެން، ނިމުމަށް ދާންދެން ޖަލުގަ މީހަކު ހައްޔަރުކޮށްފަ ބެހެއްޓުމަށް ކޯޓުން ކުރާ އަމުރު ނުވަތަ އިއްވާ ޙުކުމް. އެއީ އާއްމު ގޮތެއްގަ މި ކިޔަނީ ވާނުވާ ޖަހާފަ ޖަލުގަ ބެހެއްޓުން ކަމަށް. ދެން މި ބާވަތުގެ ޖަލުގެ ބަހުރުވަޔަކީ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ކުޑަކޮށް ފަރިތަވާނެ ބަހުރުވައެއް، ދަންނަ ތަނެއް. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޖާބިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހާދަ އުފާވެއްޖެ ރައީސާ މި ޓައިމުގަ ބައްދަލުވީމަ. އަލްޙަމްދުލިއްލާހި. ހާދަ އުފާވެއްޖެ ރައީސް. ރައީސް އެދުވަހު ގޮވައިގެން ދިޔާމާ އަޅުގަނޑު ހިތަށް ގަބޫލެއްވެސް ނުކުރެވުނު. ކުޑަ ޝޮކެއްގަ ހުންނަން ޖެހުނު. ދެން އަދާ ހަމަޔަށް މާތް ﷲ ގެ އިރާދަފުޅުން، الله أكبر كبيرا وصدق رحمة وكرمة وبالله لا إله إلا الله والله أكبر ولله الحمد. އަޅުގަނޑު ހާދަ އުފާވެއްޖެ އަޅުގަނޑުމެން ގައުމަށް މި ނުރައްކާތެރި ޓެރަރިސްޓުން މި ގެންނާން އުޅޭ އެއްވެސް ކަމަކުން އެމީހުންނަށް ކާމިޔާބެއް ނުލިބޭނެ. އެމީހުން ހައްޔަރު ކުރާނެ. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ހިތަށް އަރަނީ ޖަލު އެކޯޗެއްތޯ. އަޅުގަނޑުމެން ތަހުޒީބުވާން ރައީސް ނޫންތޯ ވިދާޅުވީ ތިމަންނާއަށް ދޭށޭ ކުޑަކުޑަ ފުރުސަތެއް. މައުމޫނަކީ ސަކަރާތް މީހެކޭ. އަޅުގަނޑުމެން އެހެން ކިޔައިގެން އޭނަ ބޭރުކުރީ. ބޭރުކޮށްފަ އިތުރަށް އަނިޔާވެރިކޮށް ގައުމު ކަންތައްތައް މިދަނީ. ދެން އައީ ޔާމީން. އިއްޒަތްތެރި ރައީސް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑު ޖަލަށްލީ ވަހީދު ވަކިކުރަން އުޅުމާ ޔާމީނާ އެއްކޮށް. ޔާމީން ވިދާޅުވީ މާލިއްޔަތު ކޮމިޓީގެ މުގައްރިރު ގާތުގަ އަދީބު ވައްކަން ކުރިޔަސް މައްސަލަ ނުބަލާށޭ. ތިޔަ އިއްޒަތްތެރި ރައީސް ޕާޓީ ލީޑަރު އަޅުގަނޑު ގާތު ވިދާޅުވީ މައްސަލަ ބަލާށޭ. ބެލީމަ އަޅުގަނޑު ގޮސް ޖަލަށްލީ. ޖަލަށްލާފަ އޮތީ ކިހިނެއްތޯ؟ ބަލިވެގެން ގެނެސް އައިޖީއެމްއެޗްގެ ޗޭނު ޖަހާފަ އަޅުގަނޑު ބާއްވާ އޮތީ. އެއީތޯ އަޅުގަނޑުމެން މި ކިޔާ ވާނުވާ މި ކިޔާ ހުކުމް؟ އަޅުގަނޑު ބަލާ ގޮތުން އިންޓަރނޭޝަނަލް ހިއުމަން ރައިޓްސް ގާނޫނާ، އަލްކަޓްރާސްގެ އޮޕަރޭޝަންސްއާ އަދި ގޮންމަޔަކު މި އޮންނަ އުސޫލުތަކާ މި ހުރިހާ ކަންކަން ރާއްޖޭގެ ޖަލުތަކުގަ ވަރަށް ބާރަށް އެބަދޭ. އެއީ ކްރިމިނަލް ބްރީޑިން ޕޮއިންޓް. އެއީ މަސް ބްރީޑިން ޕޮއިންޓެއް ނޫން. ޚާއްޞަ ގޮތެއްގަ ގާމާދޫ ޖަލު، ޚާއްޞަ ގޮތެއްގަ މާފަރު ޖަލު، އެއީ އަލްކަޓްރާސް ލެވެލްގެ އޮޕަރޭޓެއް ވަނީ. އެއީ ބޮޑު ވިޔަފާރިތައް އެއީ. އެހެންމަ މިހާރުން މިހާރަށް ރައީސް ނަޝީދު ވިދާޅުވީ، މިއަދުގެ ސްޕީކަރު ވިދާޅުވީ، ތިމަންނާގެ ވެރިކަމެއްގަ، އެމްޑީޕީގެ ވެރިކަމެއްގަ ޖަލުތަކުގެ މީހުން ނުތިބޭނެ، ރިހެބިލިޓޭޝަން ސެންޓަރަށް ބަދަލުވާނެ. މިއޮތީ މިއޮތީ ވެރިކަން ލިބިފަ ނޫންތޯ؟ ކީއްވެގެން އަފުވާމަސް ނުދީ މިހިރީ؟ ތިން ހަތަރު ބޮޑުން ދޫކޮށްފަ ދެން ތިބި މީހުން ޖަލުގަ ބައިތިއްބާ މިދާ ކަންތައްތަކީ ރަނގަޅު ކަމެއް ނޫން. ނުބައިކޮށް ހުކުމްކޮށްފަ މީހުން ތިބި ހުރިހާ އެންމެން ޖަލުން މިނިވަންކޮށްފަ އަލުން ސުމަކުން ފަރާރޭ. އަޅުގަނޑު މި ގޮވާލަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވަގުތުން އަފުވާމް ނެރޭށޭ. ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ފަނޑިޔާރުން އެބަ އިނގެންޖެހޭ ގާނޫނާ ޚިލާފަށް ކޯޓުން ވެސް ހުކުމެއް ކުރެވިގެން ނުވާނެ. އިންސާނީ ކަރުމާ ގެއްލޭ ގޮތަށް މުއްދަތު ޖަހާ މީހުން ނުބޭތިއްބޭ ލިމިޓެއް ނެތް ގޮތަކަށް. ޖަލަށް މީހުން ލާން ޖެހޭނީ ކްރިމިނަލް ކޯޑް އޮޕަރޭޓް ވާން ޖެހޭނީ އިންޓަރނޭޝަނަލް ތަހުޒީބު ގައުމުތައް އޮޕަރޭޓް ވާ. ދެން ޑީއާރްޕީގެ ވެރިކަމެއްގަ އަޅުގަނޑުމެން ޖަލު ނުބަހައްޓާނަން. މިކަހަލަ ހެވަންއެއް ކަހަލަ ގައުމެއް ކީއްކުރަން ޖަލު ބަހައްޓަން؟ ރިހެބިލިޓޭޝަން ސެންޓަރު ނޫންތަ؟ ރައީސް އިނގިވަޑައިގަންނަވާ އަޅުގަނޑު މިދަނީ ރައީސް ކަމަށް ކަން. އެހެންވީމަ ރައީސް އަޅުގަނޑުގެ ނާއިބު ރައީސަކަށް ވާ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. މިހާރު ނާއިބު ރައީސް ސްޕާ މެނޭޖަރަށް ބަދަލު ކޮށްލަންވީ ނޫންތޯ؟ ސްޕާތަކަށް ބަދަލު ކުރަންވީ ނޫންތޯ؟ ހުރިހާ ޖަލުތައް. ކޮންކަމެއްތޯ ނާއިބު ރައީސަކު މިގައުމު ކުރަން އޮތީ؟ އެބޭފުޅާ ސޯޝަލް ހައުސިންތޯ އަޅަންވީ؟ އަޅުގަނޑު ގޮވާލަމޭ މިހާރުން މިހާރަށް ޖަލުތަކު ތިބި އަފުވާމް ކުރާށޭ. އަނިޔާވެރިކަންމަތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠާރިޤަށް. މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ވަރަށް ހޫނު މަރުޙަބާއެއް ރައްޔިތުން މަޖިލީހު އަޅުގަނޑު ފަރާތުން ވެސް. އަނެއްކާވެސް އަޅުގަނޑުމެންނާ އެކު މި މަސައްކަތުގަ ބައިވެރިވޭނެ ވަގުތެއް ލިބުނީ. އިއްޒަތްތެރި ރައީސް، އެއްކަމެއް ދެންމެއަކު އިއްޒަތްތެރި ރައީސް ފާހަގަކުރެއްވި ވާހަކަތަކާއެކު އެއް ވާހަކައެއް ހަމަ ދަންނަވާލާފަ މި މައުޟޫއަށް ދާނެ. އިއްޒަތްތެރި ރައީސް ދެންމެއަކު ފާހަގަކުރައްވައިފި ގްލޮސްގޯގަ ބާއްވާ ސަމިޓަށް ވަޑައިގަންނަވާ ވާހަކަ. އަޅުގަނޑު އެދެން އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތާ ދެކެވޭ ވާހަކަތަކަށް ބަލާއިރު، މި ދިވެހި ދައުލަތުގެ މި ސަރުކާރުގެ ޑެލިގޭޓްސް ތެރޭގަ އިއްޒަތްތެރި ރައީސް ވެސް ބައިވެރިވެވޭ ގޮތަށް މި ސަރުކާރުން އަމަލު ކޮށްދެއްވާނެ ކަމަށް. އެއީ އަޅުގަނޑުމެން ގައުމުގެ ކުރިން ރައީސްކަން ކޮށްފަ ހުންނެވި ބޭފުޅެއް، އަދި މި ރައްޔިތު މަޖިލީހުގެ ރައީސް ވެސް. މީގެ ކުރިން ރައްޔިތު މަޖިލީހަކުން ކޮޕް ސަމިޓަށް ދާތީވެ ހަމަ ދަންނަވާލީ. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީ ވެރިކަމަށް އައި، ރައީސް މައުމޫނުގެ ވެރިކަމުގަ ޖަލުގަ ހިނގާދިޔަ ކަންތައްތަކުގެ ވާހަކަ ދައްކައިގެން. ޖަލުގަ ބަޑިޖެހި ވާހަކަޔާ، ޖަލުގަ އަނިޔާކުރި ވާހަކަޔާ، ތޭރި ޖަހާފަ މޮހޮރު އަނގަޔަށް އަޅާ ވާހަކަ ދައްކައިގެން ވެރިކަމަށް އައީ. ވެރިކަމަށް އައިސް މިހާރު ރައީސް ޔާމީންގެ ވެރިކަމަށް ފަހު ސަރުކާރުގެ ހުރިހާ ބާރެއް އެމްޑީޕީ އަތު އެބައޮތް. ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ އެމްޑީޕީއަށް ދޭށޭ ބުނީމާ، ދިވެހި ރައްޔިތުން 65، މެޖޯރިޓީ ކީއްކުރަން، 65 ގާނޫނު އަސާސީ ބަދަލު ކުރާވަރަށް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ވަނީ އެމްޑީޕީ ހަވާލުކޮށްދީފަ. ކޮންކަމެއްތޯ ނުނިމިގެން ކޮންކަމެއްތޯ ނުވެގެން، ކޮންކަމެއްތޯ އިދިކޮޅު ފަރާތުން ނުކޮށްގެން ޖަލުތައް ރަނގަޅު ނުވެގެން މިއުޅެނީ؟ މިއަދު އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރުން މިތަނަށް މައްސަލަ ހުށަހަޅާ ވާހަކަތައް މި ދައްކަނީ ކޮންކަމެއްތޯ ރައްޔިތުން މިކަމާ ދޭތެރޭ ކޮށްދޭން އޮތީ؟ ހުރިހާ ބާރުތަކެއް، ހުރިހާ މުއައްސަސާތަކެއް ވަނީ އެމްޑީޕީގެ އަތްދަށުގަ. ޕީޖީ މިހާރު އައްޔަންކޮށްފަ ހުރި ޕްރޮސިކިއުޓަ ޖެނެރަލަކީ މި މަޖިލީހުގެ މެޖޯރިޓީން ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅާގެން ފޮނުވާފަ ހުރި ފަރާތެއް. ރައްޔިތު މަޖިލީހާއެކު ޖޭއެސްސީގެ ބާރު، ފަނޑިޔާރުގެ ބާރު ފޯރުވާ ތަނުގެ މެޖޯރިޓީ އޮތީ އެމްޑީޕީ އަތުގަ. ސާފުކޮށް އެމްޑީޕީގެ އެކްޓިވިސްޓުން އެތާ ތިބީ. ދެން ކޮންކަމެއްތޯ ނުވެގެން އަޅުގަނޑުމެން މިތަނަށް މައްސަލަތަކެއް ހުށަހަޅާގެން މިއުޅެނީ؟ ބޭސްފަރުވާއަށް އެދި މި ނިޔާވެގެން އުޅޭ ކުއްޖާ ބޭސްފަރުވާއަށް އެދި ޕްރޮސިކިއުޓަރ އޮފީހަށް ސިޓީ ފޮނުވި. އެ ސިޓީތައް ކޯޓު ތެރެއަށް އެބަހުރި އޭނަގެ ނަމާއެކު ގޮއްސަ. އާދޭސްކޮށްފަ، ޓީބީ ޖެހިގެން އާދޭސްކޮށްކޮށް ހުއްޓާ އޭނަ މަރުވެގެން ވެއްޓުނީ. އެހެންމާ ދައްކަން ހުރި ވާހަކަތައް ލައްކަ ވާހަކަ އެބަ 3 މިނެޓް ތެރޭ މިހާރު ބެލިޖެހި އަޅުގަނޑު ވާހަކަ މި ނިންމާލަނީ. އިއްޒަތްތެރި ރައީސް، ޝޭހް އިމްރާނުގެ އިތުބާރު ނެތްކަމުގެ ސިރާޖު އެކަންޏެއް ނޫނޭ ނެތީ. އަޅުގަނޑުމެންގެ ވެސް ނެތިގެން މިތަނަށް މައްސަލަ ވެސް އެބަ ހުށަހަޅަން. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުވެސް ކޮންމެ ދުވަހަކު މި ޗެމްބަރުގަ ގޮވާލަން ތިމަންނަގެ އިތުބާރެއް ނެތޭ މިނިސްޓަރ، ހޯމް މިނިސްޓަރގެ މައްސަލައެއްގަ އުޅެ މިކަން ރަނގަޅަށް ޝޭހް އިމްރާން ނުވަތަ މިނިސްޓަރ، ހޯމް މިނިސްޓަރ މިތަނުން ބޭރު ކުރާކަށް ބޭނުމެއް ނުވޭ. ކޮންމެސް މައްސަލައެއް އައީމަ ބޮލު މި އަޅުވަނީ ހޯމް މިނިސްޓަރުގެ، އަދާލަތު ޕާޓީ ބޭފުޅެއްވީމަ. ސަރުކާރުން ހަޑިކަމެއް ވެއްޖިއްޔާ އަދާލަތު ޕާޓީގެ މިނިސްޓަރެއްގެ ބޮލު އަޅުވަންވެގެން ތިމަންނަގެ އިތުބާރެއް ނެތޭ ހޯމް މިނިސްޓަރު އިމްރާނަކަށް. މީނުތޯ މި ސަރުކާރުގެ ރައްޔިތު މަޖިލީހަށް ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުންގެ ކަންތައްތައް ވާހަކަތައް ރައްޔިތުންނަށް ގެނެސްދިނުމަށްޓަކާ ގެންގުޅޭ އުކުޅުތަކަކީ؟ އަޅުގަނޑުމެންނަށް އެނގޭ ދުވަސްކޮޅަކުން ޓްރާންސްޕޯޓް މިނިސްޓަރަށް ވެސް މި ހަމަލާތައް އަންނާނެ. ރިޔާސީ އިންތިހާބު ކައިރިވަމުންދާއިރު ހުރިހާ ހަޑިކަމެއް ޓްރާންސްޕޯޓް މިނިސްޓަރ ނުވަތަ އަދާލަތު ޕާޓީގެ މިނިސްޓަރ، އެމްޑީޕީގެ ހުރިހާ މިނިސްޓަރުން ސާފުކޮށް ސީދާކޮށް ތިބޭނެ. ދެން ކޮނޑާ ކޮނޑު ގުޅުވާލާ ހިތާ ހިތުގެ ގުޅުންތަކުން ދާނެ. އެހެންމާ މި ހިނގާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ވާހަކަ ނިންމާލަން. އިއްޒަތްތެރި ރައީސް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ވަރަށް ހޫނު މަރުހަބާއެއް އިއްޒަތްތެރި ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ހަސަން އަޙްމަދަށް. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދަކީ މި ރާއްޖެއަށާ މި ރާއްޖޭގެ ރައްޔިތުންނަށް ވެސް އުފާވެރި ދުވަހެއް ކަމުގަ އެބަވޭ. ސަބަބަކީ އެތައް މަހެއް ވަންދެން ދިން އަނިޔާވެރި ހަމަލާއަށްފަހު މާތްރަސްކަލާނގެ ހެޔޮ ރަޙްމަތްފުޅާއެއްކޮށް މި މަޖިލިސްގެ އިއްޒަތްތެރި ރައީސް މިއަދު ރިޔާސަތުގައި އިންނެވުމަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ ކުރިއަށް އޮތްތާނގައިވެސް މަނިކުފާނު ތި މަސައްކަތްޕުޅުގަ ހެޔޮ ހާލުގަ މި ރާއްޖޭގެ ރައްޔިތުންނަށް މަސައްކަތްޕުޅު ކޮށްދިނުމުގަ ދެމިހުރުން. އިއްޒަތްތެރި ރައީސް، ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅި މައްސަލައަށް އަޅުގަނޑުވެސް ތާއީދު ކުރަން. އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކި ދައްކަނީ ހައްލު ހޯދަން. މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ އަބަދުވެސް ކަންކަމުގަ ވަކާލާތު ކުރަނީ ރާއްޖޭގަ ދިމާވެފަ ހުރި މައްސަލަތަކަށް ހައްލު ގެނައުމަށް. މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އަދި އެކަން ވަހުމުވެފަ ނެތްކަމުގަ ވިޔަސް، ހަގީގަތަކީ މިއިން ކޮންމެ ކަމެއްގަ ހައްލު ގެނެސް ރައްޔިތުންނަށް ލުއިފަސޭހަކަމާ އެކީގަ ރާއްޖޭގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއެއް ބިނާކޮށްފަ އޮތީ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ ކަން. އޭގެ މައްޗަށް ރައްޔިތުން ބިނާވެ، އޭގެ މައްޗަށް ރައްޔިތުން ތާއީދުކޮށް، މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީއަށް ވޯޓު ދޭ ކަން އެއީ އުފަލާއެކު ފާހަގަކުރަން ޖެހޭ ކަމެއް. ކަންކަން އެބަހުރި ރަނގަޅުކުރަން ބައިވަރު. އެހެންނަމަވެސް އެއްވެސް ކަމަކީ އެއީ އެއްފަހަރާ އިރުއަރާއިރަށް ނުވަތަ 24 ގަޑިއިރު ތެރޭގަ ރަނގަޅުވާނެ ކަންކަމެއް ނޫން. ގާނޫނުތައް ހެދިފަ، އެ ގާނޫނުތައް ތަންފީޒު ކުރަން ތިބޭ ފަރާތްތަކުން ގައުމާ ރައްޔިތުންނަށްޓަކާ އިޚްލާޞްތެރި ތެދުވެރި ނިޔަތެއްގަ މަސައްކަތް ނުކުރާ ނަމަ، ގާނޫނަކުން ލިބޭނެ ފޮނި މީރުކަމެއް ނެތް. އަޅުގަނޑުމެން މި މަޖިލީހުން މަންޑޭލާ ރޫލްސް ކިޔާފަ ގާނޫނެއް ހަދާފި. އަޅުގަނޑު ހިތަށް އަރާ އެ މަންޑޭލާ ރޫލްސްގެ ގާނޫނު އެ ތަންފީޒު ކުރަން ތިއްބެވި ފަރާތްތަކުން ބައްލަވާލެއްވީ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެން އެބަޖެހޭ ބަލާލަން. މި ވާނުވާގެ މައްސަލަވެސް މިއްޔަކީ އެއީ އާދައިގެ މައްސަލަތަކެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އެއީ ދިވެހި ރައްޔިތެއް. އޭނަ ކޮންމެސް ކަމެއް ކުރެވިގެން އެތާ ބާއްވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސަލާމަތުން ތިބޭ މީހުން އަޅުގަނޑުމެންގެ އިހުސާސެއް އެންމެ ރަނގަޅަކަށް ނުވާނެ އެތާ އޮންނަ މީހެއްގެ ކަންކަން ހުންނަ ގޮތެއްގެ މައްޗަކަށެއް. އެހެންވީމަ ބެލެންޖެހެނީ. ދިވެހި ރައްޔިތަކު ކޮންމެތާކު އޮތަސް އެމީހާޔަށް ގާނޫނު އަސާސީން ލިބިދީފާވާ ހައްގުތައް ކަށަވަރު ކުރުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މީހަކު ބަލިވެގެން ދަތެއްގަ ރިއްސާގެން، ފައެއްގަ ރިއްސާގެން، އެތާ އޮންނަ މީހެއް ކައިރީގަ އެމީހާގެ މައިންބަފައިންނެއް ނުތިބޭ، ދަރިންނެއް ނުތިބޭ، އާއިލާ މީހަކު ނުތިބޭ. އެ ހަވާލު ކުރަނީ ދައުލަތުގެ މުއައްސަސާތަކުގަ ތިބި މީހުންގެ މައްޗަށް އެ މީހާ ބެލެހެއްޓުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ވެސް އިނގޭ ވަގުތުކޮޅު ކުރުކަން. އެހެން ނަމަވެސް، މި ކަންކަން ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ ކޯޓުގެ ވެސް މައްސަލައެއް ނޫން މިއްޔަކީ. މި ޖަލު ރަނގަޅަށް ބެލެހެއްޓިގެން ޖަލުން ކުރަންޖެހޭ ގާނޫނާ އެއްގޮތްވާތުމަތިން ކުރަންޖެހޭ ކަންކަން ނުކޮށް ހުރުމުގެ ސަބަބުން އެ ރައްޔިތު މީހާ ލިބޭ ގެއްލުން ވެސް ކުޑައެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ހިނގާބަލާށޭ މިކަންކަން ރަނގަޅުކުރަން ތެދުވެރި ނިޔަތެއްގަ މިކަން ތަންފީޒުކޮށްފަ އެ ރައްޔިތު މީހާޔަށް ގާނޫނުއަސާސީން ލިބިދީފާވާ ހައްގުތައް ކަށަވަރުކޮށްދޭން. ރޭގަނޑާ ދުވާލު އިރުއޮއްސޭއިރުގަ އެތައް މައްސަލަތަކެއް ފުނިޖެހެމުން އަންނައިރުގަ މީގެ ދެ އަހަރު ފަހުން ވެސް އަނެއްކާ އޭގެ މައްސަލަ ނަގާގެން އަޅުގަނޑުމެން އުޅޭތަން މިއަދުވެސް މި ފެންނަނީ. މިއްޔަކީ ގައުމެއް ހިނގާނެ ގޮތެއް ވެސް ނޫން، ގައުމެއް ކުރިއަރާ ދާނެ ގޮތެއް ވެސް ނޫން. އިއްޒަތްތެރި ރައީސް، އިންސާނަކު ޖަލުގަ 7 އަހަރު، 8 އަހަރު ވާނުވާ ޖަހާފަ ދިވެހި ދައުލަތުން އެތައް ފައިސާއެއް ހަރަދު ކުރާއިރުގަ އަދި އެމީހާޔަށް ދާނެ މަގެއް، އެމީހާ ވާނެ ގޮތެއް ނޭނގި އެމީހާ ޖަލުގައި އޮންނަނީ. އިއްޒަތްތެރި ރައީސް، މިއަދު އެ ޖަލުތަކުގަ ތިބޭ މީހުން ގާނޫނުތަކަށް މާ ފަރިތަ. އެމީހުންނަށް އެނގޭ ގާނޫނުގެ މާއްދާތަކަށް ވެސް. އެމީހުންނަށް އެނގޭ އެމީހުންގެ ހުކުމް ބައިވީމަ ދެން ވާނެ ގޮތް ވެސް. އެގޮތަށް ގޮސް އެތައް ސަތޭކަ ބަޔަކު މިއަދު ޖަލުތަކުގަ އެބަ ތިބި. ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ޖަލުތަކުގަ އިންސާނުން ނޫޅޭ ގޮތަށް ތަރުތީބު ކުރެވި އެކަންކަން ކުރެވޭތޯ މަސައްކަތް ކުރަމުން އެބަދޭ. އެއީ ދައުލަތުން ދާ ވަރަށް ބޮޑު ހަރަދެއް އެއީ. އިންސާނަކު ޖަލުގަ ބާއްވާގެން ފަސްވަގުތު ކާންދީގެން އެމީހާ ބާއްވާ އުސޫލު އެބަ ޖެހޭ ބަދަލުވާން އިއްޒަތްތެރި ރައީސް. އެ ޖަލުގަ އޮންނަ މީހާ ކޮންމެސް މަސައްކަތެއް ދީފަ، އެ މަސައްކަތް ކުރާ މީހާޔަށް ކޮންމެސް އުޖޫރައެއް ދީފަ، އޭނަގެ ދަރިންނަށް ކާބޮއެ އުޅެވޭނެ ގޮތެއްވެސް ހޯދާދޭން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. ހަމަ ޖަލަށް މީހަކު މަގުމަތިން ނަގާފަ އޭނަޔަށް ވާނުވާ ޖަހާލާފަ އެތާ ބޭއްވުމަކީ އެއީ އަދި ހައްލެއް ނޫން އިއްޒަތްތެރި ރައީސް. ގާނޫނުތައް މި މަޖިލީހުން ފާސްކޮށްފި އެތައް ގާނޫނެއް. މިއަދުވެސް ގާނޫނު ނެތިގެނެއް ނޫން މިއަދުގެ ރާއްޖޭގެ ކަންކަން ނުހިނގާ ދަނިއްޔަކީ. އިއްޒަތްތެރި ރައީސް، ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އާދަމް ޝަރީފަށް. މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާތްގަނޑަކަށް ހަމަހަށް ކައިރިވެފަ މިއޮތީ އިއްޒަތްތެރި ރައީސަށް ވަރަށް ނުރައްކާތެރި އުދުވާނީ ހަމަލާއެއް ދިނުމަށް ފަހުގަ، ފަރުވާޔާ އެކި ކަންކަމުގަ އުޅުއްވުމަށް ފަހު އަޅުގަނޑުމެން ވާދަވެރި އޮޕޮޒިޝަންގެ ފަރާތުން އިއްޒަތްތެރި ރައީސަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަޅުގަނޑުމެން ވާދަވެރި އޮޕޮޒިޝަންގެ ފަރާތުން ވާނީ ރައީސްގެ މި ރައީސަށް ދިން ނުރައްކާތެރި ހަމަލާއާ ގުޅިގެން އިސްވެ މިކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް އަދި މިކަމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ފަރާތުން ދަންނަވަންޖެހޭ ބައެއް ވާހަކަތައް ވެސް ދަންނަވާލާފަ އިއްޒަތްތެރި ރައީސް. މިއަދު ރައީސް ވަޑައިގެންނެވީތީވެ އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން. ރައީސް ނެތްވަގުތުގެ ތެރޭގަ ތިޔަ ގޮނޑި ނާއިބް ރައީސް ވަރަށް ރަނގަޅަށް ފަޅު ފިލުއްވިކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަދި މުޅިން ތަފާތު އޯބިޓެއްގަ ނަމަވެސް ތަންކޮޅެއް ފަހުން އިރު އެރިޔަސް ހަމަ ޓޫ ފޯ ވަން ކޮމިޓީ ވެސް ވަރަށް ސާބިތުކަމާއެކީގަ ވަރަށް ގިނަ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދިޔަ ވާހަކަ ވެސް ހަމަ މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުން އިއްޒަތްތެރި ރައީސް. ވަރަށް ނުރައްކާތެރި، ވަރަށް ބިރުވެރި، އަޅުގަނޑުމެން މި ޤައުމު ދުވަހަކުވެސް ދެކެން ބޭނުން ނުވާ ފަދަ ބޮޑެތި މައްސަލަތަކެއް ކުރިމަތިވެގެން ދިޔަ ހާދިސާއަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މަންޒަރުތަކާ އެއްޗިއްސަށް ބަލާއިރުވެސް، އިއްޒަތްތެރި ރައީސަށް އެ ކުރިމަތިވީ ހަގީގަތުގަ މި ޤައުމުގަ އެއްވެސް މީހަކު ދެކެން ބޭނުންވާނެ ނުވަތަ ތަޖުރިބާ ކުރަން ބޭނުންވާނެ ވަރުގެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ﷲ ގެ ރަޙްމަތާ އެކީގަ އަނެއްކާވެސް ރައީސަށް ތިޔަ ގޮނޑިއަށް ވަޑައިގެންނެވުނީތީވެ، އަޅުގަނޑުމެން ﷲ އަށް ޙަމްދުކުރާ ޙާލުގަ، އަޅުގަނޑު ހިތަށް އަރާ މިއަދު ރައީސް ތިޔަ ގޮނޑީގަ ތި އިންނެވީ ލިބިވަޑައިގެންނެވި ގެއްލުމާ އެކުގަ، ޞިއްޙީ ގޮތުންނާ، ޖިސްމާނީ ގޮތުންނާ އަދި ނަފްސާނީ ގޮތުން މިހާރު ހަމަ ފުރިހަމަޔަށް ފިޓްކޮށް އަދި މި މަޖިލިސްގެ ރިޔާސަތު ކުރިއަށް ގެންދެވޭ ވަރުގެ ޙާލުކޮޅުގަތޯ މީ އަޅުގަނޑު ހިތުން ރައްޔިތުން ސާފުކުރަން ބޭނުންވާނެ ކަންތައްތަކެއް. ސަބަބަކީ ރައީސަށް ލިބުނު ގެއްލުމަކީ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެފަ، މިއަދު ރިޔާސަތު ބެލެހެއްޓުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު އަދި ރައީސް ވަޑައިގެންނެވީމަ ހަމަ މިއަދު މި މާހައުލު މުޅިން ބަދަލުވެއްޖެކަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދާތީ. އިއްޒަތްތެރި ރައީސް، ވާނުވާގެ ވާހަކަ އަޅުގަނޑުމެން މިތާ ދެއްކިއެއްކަމަކު، އަޅުގަނޑު ހިތުން އެއީ ޖަލުތަކަށް ލާފަ ތިބި މީހުންގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެކަމަކު އެއަށްވުރެ ކުޑަ ވާހަކައެއް ނޫން، ގާތްގަނޑަކަށް 6 މަސް ވަންދެން ރައީސް މި މަޖިލިސްގަ ނެތްކަން އަޅުގަނޑުމެންނަށް ހަމަ ވާނުވާއެއްގެ ތެރޭގަ ތިބި. ސަރުކާރަކުންނެއް އަޅުގަނޑުމެންނަކަށެއް ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއް ބާރު ނެތްކަމަށް ވިޔަސް، އެކަންކަމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ލިބެންވާ އެންމެ އެކަށީގެންވާ މައުލޫމާތެއް އަޅުގަނޑުމެންނަކަށް ސަރުކާރުގެ ފަރާތުން ފޯރުކޮށެއް ނުދޭ. ތެދުފުޅެއް، އިއްޔެ ހަމަ ދެބުޅަލުގެ އަރާރުން ވެފަވެސް ފެންނަ ކަހަލަ މަންޒަރެއް ފެނިގެން ދިޔަ. ދެބޭފުޅުން ވެސް ރިސީވް ކުރެއްވިއިރުގަ އެ މަންޒަރު ހަމަ ރީތި. އެހެންނަމަވެސް، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ރައްޔިތުން މިއަދު ބޭނުން ވާނެ ތިން ބާރުގެ ތެރެއިން އެއްބާރުގެ ބޭފުޅަކަށް މިވަރުގެ ގެއްލުމެއް ލިބިގެން ދިޔާމަ ދެން ކިހިނެއްތޯ މިކަންކަން ވެގެން ދާނީ، އެކަންކަން ބައްލަވާލައްވަން. އެ ކަން އަޅުގަނޑު ހިތުން އެއީ ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ ކަމަކަށް ވާތީ އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ. އެއީ މިއަދު މިތަނަށް ހުށައެޅިގެން މިއުޅެނީ ވާނުވާގެ މައްސަލައެއް. ވާނުވާގެ މައްސަލައިގަ މި ވާހަކަ ދައްކަމުން ދާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ ހޯލިސްޓިކްކޮށް ބޮޑު މަންޒަރަށް ވަރަށް ރަނގަޅަށް ބަލާލަން. އެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އެނގިވަޑައިގަންނަވާނެ ރައީސަށް ދިން ހަމަލާއަކީ ވަރަށް ނުރައްކާތެރި ހަމަލާއެއް. ސުވާލަކީ، އެކަހަލަ ހަމަލާއެއް ދިން މީހަކަށް ފުރިހަމަ ހެކި ނުލިބޭތީ ނުވަތަ ހެދޭނެ އެހެން އެއްވެސް ގޮތެއް ނެތިގެން ޖަލުގަ އޮންނައިރު، އޭނަޔާ ދޭތެރޭ ކިހިނެއްތޯ އަޅުގަނޑުމެން އަމަލު ކުރާނެ؟ މި ހުރިހާ ކަމަކާ ދޭތެރޭ ވިސްނާގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާ ކަމަށް ވެއްޖެޔާ، އަޅުގަނޑު ދަންނަވާނީ އެއީ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވާނެ. އެހެންވީމަ މި މަޖިލިސްގަ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަތައް ދައްކަވާނީ ފުޅާ ދާއިރާގަ ބޮޑު މަންޒަރު ބަލާގެން މީގެ މައްސަލަތައް ހައްލުވާނެ ގޮތުގެ މައްޗަށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި އިއްޒަތްތެރި މެމްބަރުން އަޅުގަނޑަށް ތިޔަ ކިޔުއްވާ ހޫނު މަރުޙަބާޔާ ބަހައްޓަވާ ގާތްކަމާ ދެއްވާ އިތުބާރަށް އަޅުގަނޑުގެ ހިތުގެ ޚާލިޞްކަމާއެކު ޝުކުރު ދަންނަވަން. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާމިރު، ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ނުރައްކާތެރި ހަމަލާއަކަށް ފަހު އެނބުރި ރައްޔިތުންގެ މަޖިލީހުގެ ރިޔާސަތާ ހަވާލުވެވަޑައިގެންނެވީތީ އަޅުގަނޑު ވެސް ހަމަ މަރުޙަބާ ދަންނަވަން. ހުށައެޅިފައިވާ މައްސަލަޔާ ގުޅޭ ގޮތުން އަޅުގަނޑު ގަބޫލު ކުރާހެން އޮތީ މީ ވަރަށް ބޮޑު ކަންބޮޑުވުންތަކެއް އޮވެގެން ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށައަޅާފައި މައްސަލައެއް ކަމަށް. އަދި ހަމަ އެއާއެކު މިކަމާ ގުޅޭ ކަންބޮޑުވުންތަކާ ގުޅިގެން އެމަނިކުފާނު ހޯމް މިނިސްޓަރ ސުވާލެއްކޮށް، އެ ސުވާލުގެ ޖަވާބު ލިބިގެން ދިޔަތަން އަޅުގަނޑުމެންގެ ސިކުނޑިން އަދި ފޮހެވިގެން ދާހާ ދިގު ދުވަސްތަކެއް ނުވެ އިއްޔެގަ ވީ ކަމެއް. އަޅުގަނޑުމެން އެންމެންނަށް މިއަދު އެބަ ގަބޫލު ކުރެވޭ ވާނުވާގެ ގޮތުގަ މީހުންތަކެއް އެތައް ބައިވަރު ހައްގުތަކަކުން މަހުރޫމުވެ ތިބުމަކީ އެއީ ކަންބޮޑުވުމެއްކަން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ފުރިހަމަ ގާނޫނު އަސާސީއެއް ގޮތުގަ މިހާރު މި އަމަލުކުރަމުންދާ ގާނޫނު އަސާސީ ގެނައުމަށްފަހު އޭގަ އިންސާނީ ހައްގުތަކެއް އަޅުގަނޑުމެން ކަނޑައަޅާފަ، އެ ހައްގުތަކުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ ބަޔާންކޮށްފަ ވޭ، ތަހުގީގު އަވަސްކުރުމާ ޝަރީއަތް އަވަސްކުރުމަކީ ކޮންމެ މީހަކަށް ވެސް ލިބެންޖެހޭ ހައްގެއްގެ ގޮތުގަ. އެހެން ނަމަވެސް ހިތާމަޔަކީ މިއަދު ބޭނުންވާ ޝަރީއަތެއް ފިޔަވާ ދެންހުރި ޝަރީއަތްތަކުގަ ހަމަ ވާނުވާ ނޭނގި އެތައް ބަޔަކު އެތާ ތިބިކަން. އެހެން މިކަމަށް އަޅުގަނޑުމެންނަށް މި ކުރުކުރު 3 މިނެޓުގެ ބަހުސަކުން ހައްލު ލިބިގެން ދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އިޚްލާޞްތެރި ނިޔަތެއް ވާނަމަ މި ކޮންމެ ކަމަކީ ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހައްލު ކުރެވިގެން ދާނެ ކަންތައް. އެހެން މިދެންނެވި ކަމަކީ ގާނޫނު ހަދާ ފަރާތްތަކާ، ގާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކާ، އަދި އަދުލު އިންސާފު ގާއިމް ކުރާ ފަރާތްތައްގެ އިޚްލާޞްތެރި ނިޔަތަކުން މިއަދުވެސް މިކަން ކޮށްފިކަމަށް ވާނަމަ، މި މަސް ނިމުމުގެ ކުރިން ވެސް ހައްލުވެގެން ދާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަގައިމުވެސް ދެކެން. މިކަން ގަބޫލު ނުކުރާނެ ދިވެހި އެއްވެސް ރައްޔިތަކު ނޯންނާނެ. އަޅުގަނޑުމެންނަށް މިއަދު މި މައްސަލަ ހުށައަޅަމުން ހަމަ މި 370 އެތައް ފަރާތެއް ވާނުވާގެ ގޮތުގަ ހުރި ކަމަށް މި ހުށައެޅި މެމްބަރު ވިދާޅުވި. މީ ވަރަށް ނިކަމެތި ކަމެއް. އެތައް އަހަރުތަކެއް ވަންދެކަން މިހާރު ޖަލުގަ އެބަ ތިބި ވާނުވާ ނޭނގިފަ. އަޅުގަނޑު ދަންނަވާނީ މިއަދުން މިއަދަށް ތާރީހެއް ކަނޑައަޅާފަ މީގެ ފަހުން ވާނުވާ ނޭނގި މީނަ ދުވަހަކަށް ފެށިގެން އިތުރަށް ނުތިބޭނެ ކަމަށް ކަނޑައަޅާ ކަނޑައެޅުމެއް ކީއްވެގެންތޯ ދައުލަތަށް ކަނޑަނޭޅެއްވީ؟ އެހެން އަޅުގަނޑު ދަންނަވާނީ މިކަމާ ގުޅޭ ގޮތުން ޑޮކްޓަރަށް ދެއްކުމުގެ ކަންބޮޑުވުންތަކާ ގުޅޭ ގޮތުން އިއްޔެގަ މި މަޖިލީހަށް ހުށައެޅި މައްސަލަޔަކާ ގުޅޭ ގޮތުން އެތައް ބައިވަރު ފަހަރަކު ޑޮކްޓަރަށް ދެއްކި ވާހަކަ ވިދާޅުވެ، އިރުގަ ނޭނގޭ މަރުވެގެން ދިޔަ މީހާ މަރުގެ މައްސަލަޔާ ގުޅޭ ގޮތުން ޑޮކްޓަރަށް ދެއްކިފަ ހުރި އަދަދު ބުނެދޭކަށް. ދެން ކޮންމެ މީހެއްގެ ވެސް އަޖަލަކީ އޮތް އެއްޗެއްކަން މި މަޖިލީހުގަ ހާމަކޮށްދޭއިރުގަ އިންސާނީ ބުއްދި ގަބޫލު ކުރާ ކޮންމެ މީހަކަށް ވެސް އެބަ އެނގޭ މިއަދު މި ވާހަކަ ދައްކަ ދައްކަ ހުއްޓާ ވެސް އަޅުގަނޑުގެ އަޖަލު ހަމަ އައިސް ޖެހިދާނެކަން. އެހެންވީމަ އެކަން އެނގޭ ހާލު. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމް ކޮށްފަ ހުންނަ ކަންތައްތައް އިންސާނީ ހައްގުގެ ތެރެއިން އެކަން ފޯރުކޮށް ނުދެވިއްޖެ ކަމަށް ވާނަމަ، އެކަމުގެ ޝަކުވާ އަޅުގަނޑުމެން ކުރާނެ. އެކަން ހައްލު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރުމުގެ ނިޔަތެއް އޮވެއްޖެ ކަމަށް ވަންޏާ، ވަރަށް އަޑަށް ބާރުލާފަ ވިދާޅުވަން ޖެހޭނެ، މީގެ ފަހުން ދެން އިރާދަކުރެއްވިއްޔާ އެކަހަލަ ކަމެއް ހިނގާކަށް ނުކެރޭނެ، ހިނގިޔަކަށް ނުދޭނަމޭ. އެހެން ވިދާޅުވަން ކެރޭ ބޭހަކު ނޫޅޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ، ވާނުވާ ނޭނގި މިހާރު ތިބި މީހުން ހަމަ މިއަދުން މިއަދަށް ދޫކޮށްލާ އަޅުގަނޑުމެންނަށް ގާނޫނު ހެދެންދެކަން އެމީހުން މުޖުތަމަޢު ތެރޭގަ ބަހައްޓަން އުނދަގޫވެގެން ތިއުޅެނީ ކީއްވެގެންތޯއޭ؟ އެހެން އަޅުގަނޑު ދަންނަވާނީ އިޚްލާޞްތެރި ނިޔަތެއް އޮވެއްޖެ ކަމަށް ވަންޏާ، އެހެން ޝަރީއަތްތައް އަވަސް ކުރާ ފަދައިން ހަމަ އާއްމު ނިކަމެތި ރައްޔިތުންގެ ޝަރީއަތްތައް ވެސް އަވަސްކޮށް، އެމީހުންނަށް އިންސާފު ހޯދަ ދެއްވާށޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީއަށް. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ފުރަތަމަވެސް މި މައްސަލަޔަށް ބަހުސް ކުރައްވަން އެދިވަޑައިގެންފަ ހުރިހާ ބޭފުޅުން ބަހުސް ކުރެއްވުމަށް ފުރުސަތު ދެއްވުމުގެ ގޮތުން ވަގުތު އިތުރުކުރުމަށް ހުށަހަޅަން. އެއަށްފަހުގަ މީ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ދުވަހެއް، އެންމެ އުފާވެރި ދުވަސް، އާދަޔާ ޚިލާފު އުފާވެރިކަމެއް ލިބިގެންދިޔަ ދުވަހެއް. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހުގެ ރިޔާސަތުގަ ރައީސް ނެތި އެދިޔަ ދުވަސްކޮޅަކީ މި ދައުލަތަށް، މި ގައުމަށް ދިމާވި އާދައިގެ ކަމެއްގެ ސަބަބުން ދިމާވި ކަމެއް ނޫން. އެހެންވީމާ، މީ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ ކަމެއް، ތާރީހީ ކަމެއް. އިއްޒަތްތެރި ރައީސް، 6 މޭގަ އެންމެ ފަހުން އަޅުގަނޑަށް ރައީސް ފެނިފަ ވަނީ އެނގިގެނެއް ނޫން. އެހެންނަމަވެސް މަޖީދީ މަގުން އެ ބޮން ގޮއްވާލުމާއެކުގަ ކާރުގަ އޭޑީކޭއަށް އެމްއެންޑީއެފްގެ ބޮޑީގާޑުންގެ ބެއްލެވުމުގެ ދަށުން ގެންދިޔަ ތަން އަޅުގަނޑަށް ފެނިފަ ވަނީ. އޭގެ ފަހުން ހަމަ އިއްތިފާގެއް ގޮތުގަ ހަމަ ގާތްގަނޑަކަށް އެ ގަޑިއާ ގާތްކުރާ ގަޑިއެއްގަ އެނބުރި ކެނެރީގެއަށް ރައީސް ކާރުކޮޅުގަ ވަޑައިގެންތަން ހަމަ އެތަނުގަ އަޅުގަނޑު ހުއްޓާ ފެނިގެން ދިޔައީ. އިއްތިފާގެއް ކަހަލަ ގޮތަކަށް ދިމާވި. މާތްރަސްކަލާނގެ ކުޅަދުއްވަންތަ ކަމުން ރައީސް އިރާދަފުޅުން ފުރާނަފުޅު ސަލާމަތްވެފަ ވަނީ. އަދި ރައީސްގެ ހިތްވަރުފުޅު އަދި އަޒުމު މި މަޖިލީހުގެ ކޮމިޓީގަ އޭޑީކޭގެ ޑޮކްޓަރުން ވެސް ހަމަ މިކަން މިގޮތަށް ފާހަގަކުރައްވާފަކަން އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ރައީސް ހެޔޮހާލުކޮޅުގަ ލެއްވުން. މި ގައުމަށް ނުހަނު ބޭނުންތެރި ބޭފުޅެއް ރައީސަކީ. އަޅުގަނޑު މިއަދު މި ބަހުސް ކުރަމުންދާ މައްސަލަ ހުށަހަޅުއްވާދެއްވި ކަމަށްޓަކާ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް އަދި ޖުޑިޝަރީ ކޮމިޓީގެ ނާއިބު މުގައްރިރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގަ މި ގައުމުގަ އަދިވެސް އޮތް. އެއީ ޖަލުތެރޭގަ ބޭސްފަރުވާގެ ކަންކަން ކަށަވަރު ވެފަ ވޭތޯ ކަށަވަރު ކުރުމަކީ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ކަމެއް. އަދި ހަމައެއާއެކުގަ ވާނުވާގަ މީހުން ގިނަ އަދަދަކަށް އަދިވެސް ތިބޭ ކަން ފާހަގަކުރެވޭތީވެ، އެކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ދާއިމީ ހައްލެއް ލިބޭނެ މިންވަރަށް މަސައްކަތް ކުރަން. މިކަމަށް ހައްލު ހޯދުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުން މީގެ ކުރީގަވެސް މަސައްކަތްތަކެއް ކޮށްފަ ވާނެ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ވާނެ ކޮންމެ ވާނުވާގަ ހައްޔަރުކުރެވޭ ކޮންމެ މީހަކު ކޮންމެ 30 ދުވަހަކުން އެ ވާނުވާ ރިވިއު ކުރުމަށްޓަކާ، މުރާޖާ ކުރުމަށްޓަކާ ކޯޓަށް ގެނައުމަށް ލާޒިމުކޮށް ގާނޫނަށް، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް ބަދަލު ގެނެއްސަ. އެހެން ނަމަވެސް، ކޯޓަކުން މި ސުޕްރީމް ކޯޓުން ނިންމެވި ނިންމެވުމެއްގަ އެގޮތަށް ހާޒިރު ނުކުރެވުނު ކަމަކު މީހާ ކޮންމެހެނެއް ދޫކޮށްލަން ޖެހޭނެ ކަމަށް ގަބޫލު ނުކުރައްވާ ނިންމުމެއް ނިންމަވާފަ ވޭ. އެހެން ނަމަވެސް، އެގޮތަށް ހާޒިރު ނުކުރާ ފަރާތްތައް އެއާ މެދުގަ ފިޔަވަޅު އެޅެން ޖެހޭނެ ކަމަށް ވެސް ފާހަގަކުރައްވާފަ ވޭ ދައުލަތުގެ ކަމާބެހޭ ފަރާތްތައް. އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އަދި މިހާތަނަށް މިގޮތަށް ހާޒިރު ނުކުރުމުގެ ސަބަބުން އެއްވެސް ފަރާތެއްގެ މައްޗަށް ފިޔަވަޅެއް އެޅިފަ ނުވާކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަދި އެ ޒިންމާ އުފުލަން ޖެހޭ ފަރާތެއްވެސް ދައުލަތުން އަދި މިހާތަނަށް ފާހަގަ ކުރައްވާފަ ނެތް، މިސާލަކަށް ކޯޓުތަކު ތެރެއިންނާ އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ދައުރުގެ ތެރެއިން ވިޔަސް. އެހެންވީމަ މީ އަޅުގަނޑުގެ ކަންބޮޑުވުމެއް. ގާނޫނަށް އެ ގެނެވުނު ބަދަލަކީ ހަގީގަތުގަ އެއީ ހަމަ އަކުރެއް ލަފްޒެއް ލިޔުމުގެ ބޭނުމުގައެއް ނޫން. އެއީ މީހުން ވާނުވާގަ ހައްޔަރުކޮށްފަ ބަހައްޓާތީވެ، އެމީހާގެ ހާލަތަށް އަންނަ ބަދަލާ ގުޅިގެން އެމީހާ އިތުރަށް ލުއި ލިބެން ޖެހޭނެތޯ ބެލުން ކަށަވަރު ކުރުމަށްޓަކާ އެ މުއްދަތެއް ކަނޑައަޅައިގެން 30 ދުވަހުތެރޭ ގެނައުމަށް ގާނޫނަށް ގެނެވުނު ބަދަލަކީ. އަޅުގަނޑަށް އިތުރު ކުޑަކުޑަ ވަގުތުކޮޅެއް ދެއްވާފިއްޔާ ވަރަށް ބޮޑަށް އުފާކުރާނަން. އިއްޒަތްތެރި ރައީސް، މިގޮތަށް ގާނޫނަށް ބަދަލު ގެނެސްފަ ވަނިކޮށް، މި ހިތާމަވެރި ޚަބަރެއް އިހަކަށް ދުވަހު އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ހަފްތާއެއްހާ ދުވަސް ކުރީގަ މީހަކު ވާނުވާގަ ހައްޔަރުގަ ހުރި މީހަކު ބަލިވެގެން ނިޔާވެއްޖެ. ހުކުމެއް އިއްވާފައެއް ނޫން، ވާނުވާގަ ޖަހާފަ ވަނިކޮށް. އަދި އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ އޭނާގެ ގާނޫނީ ވަކީލުން މީގެ އެއް އަހަރު ކުރިން ސީދާ 4 އޮކްޓޯބަރު 2020ގަ ކޯޓަށްވެސް ދައުލަތުގެ ތަންތަނަށް ސިޓީއެއް ހުށަހަޅާފަވޭ. އޭނާގެ ބަލި ހާލަތާ ގުޅިގެން އޭނާގެ ބަންދު ރިވިއު ކުރުމަށް، މުރާޖާ ކުރުމަށްޓަކާ ކޯޓަށް ގެނައުމަށް ދަންނަވާފަ ވަނިކޮށް، އެކަން ނުކޮށް ވަނިކޮށް، މި ނިޔާވެ ދިޔަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ މިވަނީ. މީ ވަރަށް ބޮޑު މައްސަލައެއް، ވަރަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް، މީ ބަލަން ޖެހޭ ކަމެއް. ހަމަ އެއާއެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޖަލުތަކު ތެރޭގަ ތިބޭ ހަގީގީ ބޮޑެތި މައްސަލަތަކުގަ ހައްޔަރުކުރެވޭ މީހުން ކޮންމެވެސް ކަހަލަ ބާގަނޑެއް މެދުވެރިވެގެން ދޫވެގެން އެބަދޭ. އޭގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ ހަމަ ފާހަގަކުރެވޭ ހަރުކަށި ފިކުރުގެ ފަރާތްތައް. އަދި ޖަލުތަކު ތެރެއިން އެހެން ކަންކަމުގަ ޖަލަށް ލެވޭ މައްސަލަތަކުގަ ޖަލަށް ލާފަ ތިބޭ މީހުން ވެސް ހަރުކަށި ފިކުރަށް ބަދަލުވެ، ވަރަށް ނުރައްކާތެރި ހިސާބަކަށް ޖަލު ތެރެ އެބަ ދާކަން އެބަ ފާހަގަކުރެވޭ. ދައުލަތުގެ ސަމާލުކަން މިކަމަށް ނާންނަ ކަހަލަ ގޮތަކަށް ވެސް އިހުސާސް ވާ ކަހަލަ. މިސާލެއް ގޮތުގަ ރައީސް އަވަހާރަކޮށްލުމަށްޓަކާ އިންޒާރު ދިން މީހަކު، އެމީހާ ޖަލު ތެރޭގަ ރެޑިކަލައިޒް ވި ކަމަށް، އޭނާ ހައްޔަރު ކުރެވުނީ އެހެން މައްސަލައެއްގަ، އެހެން ނަމަވެސް ޖަލު ތެރޭގަ އެކަން އެގޮތަށް ބަދަލުވި ކަމަށް. އޭގެ ފަހުން އޭނާ މިނިވަން ވެގެން ދިޔަ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ދެން ރައީސް އަވަހާރަކޮށްލުމަށްޓަކާ އޭނާ އިންޒާރު ދިން. އޭނާ އަނެއްކާ ކޯޓުގެ ކުރިމައްޗަށް ގެނައިމަ ކޯޓުގެ ފަނޑިޔާރު ކުރިމަތީގަ ވެސް ހަމަ ސާފު ބަހުން ރައީސް އަވަހާރަކޮށްލާނެ ކަމަށް ދެފަހަރުގެ މަތިން، ދެ ދުވަހެއްގެ މަތިން ވަނީ އިންޒާރު ދީފަ. އެހެންވީމާ ނުރައްކާތެރިކަން އޮތް މިންވަރު މިއޮތީ ފެންނަން. ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކަކަށް، ހުރިހާ ފަރާތްތަކަށް ގޮންޖަހާފަ، ފަނޑިޔާރުގެ ކުރިމަތީގަވެސް އެ ގޮންޖަހާފަ އެގޮތަށް އެ ބުނާ ބުނުން، އެ މެސެޖު އެ ދޭ ދިނުމަކީ އާދައިގެ ކަމެއް ނޫން. އަޅުގަނޑުގެ އަނެއް ކަންބޮޑުވުމަކީ، އަޅުގަނޑު ހޯމް މިނިސްޓަރަށް ދަންނަވާލިން މި މަޖިލީހަށް ވަޑައިގެން ދުވަހުގަ އެ މައްސަލާގަ އަވަސް ތަހުގީގެއް އެބަ ކުރެއްވޭތޯ. މާކު ޔަގީންކަމަކާއެކު ނޫން ދެންނެވީ، އެހެންނަމަވެސް ތަހުގީގެއް އެބަ ހިނގާ ކަމަށް ވިދާޅުވި. ކީއްވެގެންތޯ އަޅުގަނޑުގެ ސުވާލަކީ، އެ ބާވަތުގެ މައްސަލައެއްގަ އަވަސް ސްޕީޑުގަ އަވަސް ތަހުގީގެއް ހިންގާ އެމީހާގެ މައްޗަށް ހަމައެކަނި ކޯޓުގެ ހުރުމަތް ކެނޑުމުގެ މައްސަލާގެ އިތުރަށް މި ޖިނާއީ ކުށުގެ މި މަރުގެ އިންޒާރު އެ ދިން ދިނުމުގެ މައްސަލަ އަވަސް މައްސަލައެއް ގޮތުގަ ތަހުގީގު ނުހިންގެނީ، އެ ސަމާލުކަމަށް ނައީ ކީއްވެގެންތޯ އަޅުގަނޑުގެ ކަންބޮޑުވުމަކީ. އެހެންވީމާ، މި ބާވަތު ކަންތައްތައް މިގޮތަށް ހިނގާ ކަމީ އަޅުގަނޑު ކަންބޮޑުވުމެއް. މި ހުރިހާ ކަންކަމަށް ހައްލެއް ހޯދަން ދައުލަތުން ވަރަށް ސީރިއަސްކޮށް މުޅި ދައުލަތް އެއްކޮށް މަސައްކަތް ކުރަން ޖެހިއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާތީ މި ވާހަކަ ދަންނަވާލީ. މޫސާ ސިރާޖު ހުށަހެޅި މައްސަލަ އަޅުގަނޑު ތާއީދު ކުރަން. މިއަށް ހައްލެއް ހޯދުމަށް އެންމެ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބަށް. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އެންމެ ފުރަތަމަ މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒު ފަހުމީ ހުށަހެޅުއްވި ގޮތަށް ވާހަކަ ދައްކަން އެދިވަޑައިގަންނަވާފަ ތިބި ބޭފުޅުން ނިމެންދެން ފުރުސަތު ކުރިއަށް ގެންދިޔުމަށް ހުށަހެޅުމަށް ތާއީދު ކުރަން. އަދި މިއަދު މީ އަޅުގަނޑުމެން އެންމެންނަށް ވަރަށް އުފާވެރި ދުވަހެއް. 6 މޭގެ ރައީސް އަވަހާރަކޮށްލަން ދިން ބޮމުގެ ހަމަލާއަށް ފަހު އެނބުރި ރާއްޖެ ވަޑައިގެން ރައީސް މަޖިލީހުގެ ރިޔާސަތު ބަލަހައްޓަވާ ފުރަތަމަ ދުވަސް. އަދި އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ އެއަށް ބޮޑު ހަމަލާއިން ވެސް ރައީސް ސަލާމަތްވެ، ހެޔޮ ހާލުކޮޅުގަ އަޅުގަނޑުމެންނާއެކީ ވަޑައިގެން އުޅުއްވާތަން. އެހެންކަމުން މާތް ﷲ ޙަމްދުކޮށް ދުޢާކުރަން. އިއްޒަތްތެރި ރައީސް، މިއަދު މި ހުށަހެޅިފައިވާ މައްސަލައެއް ބަލާއިރު، ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖު ހުށަހަޅުއްވާފައިވާ މައްސަލައަކީ ވަރަށް ސީރިއަސް މުހިއްމު މައްސަލައެއް ކަމުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ޖަލުގަ 370 ވަރަށް ވުރެ ގިނަ މީހުން ވާނުވާ ޖަހާފަ އެބަ ތިބި. މީގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ފާހަގަވަނީ ދެ ކަމެއް. އެއްކަމަކީ، ޖަލުގަ އެމީހުން ބައިތިއްބާފަ ތިބޭ އިރު، ޖަލުގަ އެމީހުން ބެލެހެއްޓެނީ ކިހިނެއްތޯ؟ އެމީހުން ރަނގަޅަށް ޖަލުގަ ނިޒާމެއްގެ ތެރޭ ރަނގަޅަށް ބެލެހެއްޓޭތޯ، ޖަލަށް ލީމަ އެމީހުން އިތުރަށް އިތުރު މި ގުރޫޕްތަކާ ގުޅި، ނޫނީ ހަރުކަށި ފިކުރުތަކާ ގުޅި، އެހެން މި ޖިނާއީ ބޮޑެތި ކުށުތެރެއަށް ވަންނަނީތޯ ނޫންތޯ؟ އަދި އެތާ ތިބެފަ އެމީހުން އިތުރު ކަންތައްތައް ރޭވުމާ އެކި ކަންތައްތަކުގަ ބައިވެރިވޭތޯ؟ އަދި އެމީހުންނަށް ޖަލުގަ ރަނގަޅަށް ބެލެހެއްޓޭތޯ؟ ބަލިވެއްޖިއްޔާމު ޑޮކްޓަރަށް ދެއްކި ބެލެހެއްޓޭނެ ނިޒާމުތަކެއް އެބައޮތްތޯ؟ އެބައޮތް ނިޒާމުތަކެއް. އެހެން ނަމަވެސް، ރަނގަޅަށް ޖަލު ބެލެހެއްޓޭނެ ނިޒާމުތަކާ އަދި ޖަލުން ދޫކުރެވޭނެ ނިޒާމުތަކާ މިކަންތައްތަކެއް ރަނގަޅަކަށް ކޯޑިނޭޓް ވެގެން ހޯމް މިނިސްޓްރީއާ އަދި މި ކްލެމެންސީ ބޯޑާ އަދި މި ޖަލާ ބެހޭ ކަރެކްޝަންސާ މި ފަރާތްތަކުން ރަނގަޅަށް މަސައްކަތް ކުރަމުން ދާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެބަ ޖެހޭ ގާނޫނަށް އިސްލާހު ގެންނަން. އަދި މި ގާނޫނުގެ ތެރެއިން މި ހުރިހާ ފަރާތްތައް ކޯޑިނޭޓް ވެގެން މަސައްކަތް ކުރެވޭނެ ނިޒާމެއް އޮންނަން ޖެހޭ. އަދި އެބައޮތް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް އިސްލާހެއް ގެނެސްފަ މި ތަހުގީގު ހިންގާއިރު މީހަކު ބަންދުގަ ބެހެއްޓޭނެ މުއްދަތުތައް އެބައޮތް. އަދި ވަކި މުއްދަތެއްގެ ތެރޭގަ ދައުވާ ކުރަން ފޮނުވަން ޖެހޭނެ ކަމަށް ބުނެފަ އެބައޮތް. ދެންމެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ ވެސް ވިދާޅުވި ފަދައިން 30 ދުވަސް ތެރޭގަ މުރާޖާ ކުރަން ޖެހޭނެ ކަމަށް މީހަކަށް ވާނުވާ ޖަހާފި ކަމުގަ ވަންޏާ. އެ ވާނުވާ ޖަހާ ފަރާތްތަކަށް މުރާޖާ ނުކުރެވޭ ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އެހެންވީމަ މި ނުކުރެވެނީ އެއީ ދައުލަތުން ކުރަން ޖެހެނީ. ދައުލަތުން ކުރަން ޖެހެނީ ޕްރޮސިކިއުޓާ ޖެނެރަލް އިންތޯ، ކޯޓުންތޯ، އެހެން ފަރާތަކުންތޯ. މިކަންތައްތައް ސާފުވާން އެބަޖެހޭ. އެހެންނޫނިއްޔާމު ގާނޫނު ބަދަލުކޮށްފަ ސާފުކޮށް ބުނަންޖެހޭ ކޮން ފަރާތަކުންކަން ޒިންމާ ނަގާފަ އެ މުރާޖާ ކުރުމަށް ހުށަހަޅަން ޖެހެނީ. އެކަމާ އުޅެން ޖެހެނީ. އެހެންވެ، އޭރުން އެ މުރާޖާ ކުރަން ޖެހޭ ފަރާތުން އެކަން ކުރަން ޖެހޭނެ. މިހާރު ގާނޫނުގަ ލިޔެފަ އެ ޒިންމާ ނަގާނެ ފަރާތަކީ ކޮބާކަން ނޭނގި އެކަން ތަންފީޒު ނުވެ އޮންނަ ތަން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ އެބަ ތިބި، މި ކަމަކާ ތުހުމަތު ކުރެވިގެން މީހަކު ޖަލުގަ ލާފަ ބަންދުކޮށްފަ ތިބޭ އިރު، ބޮޑެތި ކުށްތަކާ އާދައިގެ ކުށްތަކުގަ ތިބޭ މީހުން ވެސް އެބަ ތިބި. އެހެންވީމަ، އާދައިގެ ކުށްތަކުގަ ތިބޭ މީހުން ޖަލުގަ ތިބެފަ ވާނުވާ ޖަހައިގެން އެތައް ޒަމާނެއް ވެފަ، ޝަރީއަތަށް ހަމަޔަށް ގޮސްގެން ނިކުންނަ އިރު، އެމީހަކު އެބަވޭ ބޮޑު އަނެއްކާ ކުށްވެރިއަކަށް. އޭނަ ނިކުމެ ކުށުގެ މާހައުލުގެ ތެރޭގަ އުޅެން ފަށަނީ. އޭނަގެ އާއިލާޔާ އޭނަގެ ދިރިއުޅުމާ ހުރިހާ ކަމެއް ހަލާކުވެ ނިމިފަ އޮންނަނީ. އެހެންވެ، މިކަމުގެ ސަބަބުން މުޖުތަމަޢަށް ރަނގަޅު ގޮތުގެ ބަދަލުގަ ބައެއްފަހަރު ގޯސް ގޮތްތަކަށް ވާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. މީގެ މަގްސަދަކީ ރަނގަޅު ކުރުން. އެހެންވީމަ، އޭގެ މަގްސަދު ހާސިލް ނުވާ ގޮތަށް ކަންވާތަން ފެނޭ. އެހެންވެ، މީ ދައުލަތުން ސީރިއަސް މައްސަލައެއް ގޮތުގަ ބައްލަވާ، މި ހައްލެއް ހޯދަންޖެހޭ މައްސަލައެއް ކަމުގަ އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވޭ. އެހެންކަމުން އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅި މައްސަލަ އަޅުގަނޑު ތާއީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރަޝީދަށް. މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު އަސާސީއާ އަދި ގާނޫނުގެ އިހުމާލުތަކުގެ ސަބަބުން ގާނޫނު އަސާސީގަ ބަޔާންކުރާ ކަންކަމާ އަދި ރައްޔިތުން މަޖިލީހުން އެކުލަވާލެވޭ ގާނޫނުތަކަށް އިހުމާލުވުމުގެ ސަބަބުން ރައްޔިތުންނަށް ލިބޭ ގެއްލުން އިއްޒަތްތެރި ރައީސް މިހާރު އަޅުގަނޑު ވާހަކަ ދައްކަނީ. މީގެ ދުވަސްކޮޅެއް ކުރިން 6 މޭގައި ގޮއްވާލި ބޮމަކީ އެއީ ހޯމް މިނިސްޓްރީ ތެރޭ އުފެދިފައި ބާގަނޑެއް، އިންޓެލިޖެންސް މި ބުނާ ބާގަނޑުގެ ތެރެއިން ގޮއްވާލި ބޮމެއް. މިއަދުވެސް މި ދައްކަނީ ހަމަ އެއް ވާހަކައެއް އިއްޒަތްތެރި ރައީސް. މަނިކުފާނު ގަދަ ހިތްވަރާއެއްކޮށް އެނބުރި ވަޑައިގަތުމަކީ އެ ދިވެހި ރައްޔިތުންނަށް އަދި ގައުމުގެ އެތައް ބަޔަކަށް ލިބިގެން ދިޔަ އުއްމީދެއް. އެ އުފާވެރިކަން އަޅުގަނޑަށް އިއްޔެ ފެނިގެން ދިޔަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެއްކޮށް އެއް ތަނަކުން ފެނުމަކީ އެއީ ރައްޔިތުން އުފާކުރާނެ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މި މައްސަލައިގަ، މިހާރު މިއޮތް މައްސަލައިގަ ވެސް އަޅުގަނޑުމެން އެކި ގޮތްގޮތަށް ވާހަކަ ދެއްކި. އަޅުގަނޑަށް ފާހަގަކުރެވޭ، ބޭސްފަރުވާގެ އިހުމާލު އެބަ ފާހަގަކުރެވޭ. ގާނޫނުގަ ލިޔެފަ އޮތީ އެކަން ކޮށްދޭން. ގާނޫނު އަސާސީގަ އެކަން ކޮށްދޭން އޮތީ ބާރު އަޅާފަ. އިނގޭތޯ؟ އަދި އޭގެ އިތުރުން ވާނުވާގަ މީހުން ނުބޭތިއްބޭނެ ކަމާ، ވާނުވާގަ ބޭތިއްބޭނެ ގޮތްތައްވެސް އެބަ ކަނޑައެޅިފަ. ވަޒީރު މިކަމާ ގުޅިގެން ޖަވާބުދާރީ ކުރަން ހާޒިރު ކުރީމާ، ބަހެއް ބުނެވިގެންދަނީ، އެއީ ޖަވާބުދާރީ ކުރެވެނީކީ ނޫން އިއްޒަތްތެރި ރައީސް. މި ރާއްޖެ ނިޒާމު ބަދަލުވާން ޖެހޭބަ. ބަރުލަމާނީ ނިޒާމަކަށް އިސް ވަޒީރަކު އިންނަވައިގެން މިކަން ކުރެވޭނެ ގޮތަށް އިއްޔެ ވަޒީރަކު ހުންނެވި އިއްޒަތްތެރި ރައީސް. މިއޮތީ މީހެއްގެ މަރުގެ މައްސަލަ. މީގަ ލިޔެފަ މިއޮތީ ޝަރީއަތް ނިމެންދެން ވާނުގަ ބަންދުކުރެވިފަ އިސްމާއިލް ޝަބީން ވަނީ 6 އޮކްޓޫބަރު 2021 ވަނަ ދުވަހު ނިޔާވެފައި. ނިޔާވިއިރު އިސްމާއިލް ޝަބީންގެ ބޭސްފަރުވާ ހޯދުމަށް ދައުލަތުގެ ކަމާބެހޭ އިދާރާތަކާ ސަލާން ޖަހާފަ ވާކަން ފެންނަން ހުރި ލިޔެކިޔުންތައް އެނގޭ. މިކަމުން ދަލާލަތު ކޮށްދެނީ، ދަލީލު ކޮށްދެނީ އަދިވެސް ޖަލުތަކުގައި ބޭސްފަރުވާ އިންތިޒާމްތައް އެންމެ ރަނގަޅަށް ހަމަޖެހިފައި ނުވާ ކަމެއް. އެހެންކަމުން ވާނުވާ މައްސަލަޔާ ޖަލުތަކުގައި ބޭސްފަރުވާ ހިދުމަތް ހައްލުކުރުމަށް އެކަށީގެންވާ ފިޔަވަޅުތަކެއް އެޅުމަށް ގޮވާލާ ރައްޔިތުން މަޖިލިސް 179 ގޮތުން ގަރާރެއް އަނެއްކާވެސް ހުށަހެޅި. އިއްޒަތްތެރި ގަރާރު ހުށަހަޅާ މި ޝަކުވާކޮށް މި ކޮމިޝަނެއް އެބަ ނަގަންޖެހޭ. މީހެއްގެ މަރު ދައުލަތުގެ އޮތީ 300އަށްވުރެން ގިނަ، 370އަށްވުރެން ގިނަ ވާނުވާގަ ތިބި ކަމަށް ބުނެ، ވާނުވާގަސް ތިބެންޖެހޭ ޓެރަރިޒަމް ވާގިދޭ ފަރާތްތަކާ އަދި ދޫކުރަންޖެހޭ ފަރާތްތައް ވެސް އެބަ ތިބޭ، ފާހަގަކުރެވެންޖެހޭ އެ ފަރާތްތައް ވެސް އޮވޭ. އެހެންނަމަވެސް މި މައްސަލަޔަކީ އިއްޒަތްތެރި ތަންފީޒު ނުކުރާ މައްސަލަ. މި ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަނީ އިދިކޮޅު ޕާޓީން، އިދިކޮޅު ފަރާތްތައް ބުނެ، ބަލަ ކަލޭމެން ހުށަހަޅާން، ކަލޭމެންނަށް ރަނގަޅު ނުކުރެވިގެން ތިއުޅެނީ ކީއްވެ؟ މީ ސިސްޓަމުގެ މައްސަލަ އިއްޒަތްތެރި ރައީސް. މިރާއްޖެ އިސް ވަޒީރެއް މީނދަތާ މިކޮޅުގަ ރައްޔިތުން މަޖިލީހުގަ އެދުވަހުން އެދުވަހަށް ޖަވާބުދާރީ ކުރެވޭނެ ވަޒީރެއް އިންނަން ޖެހޭނެ. ކޮބާތޯ ވަޒީރުން؟ ދައުރު ނިމޭއިރު މުއްސަނދިވެގެން ޖީބަށް ހެސްކިޔާ ފައިސާ އަޅައިގެން ފުލެޓުތަކާ އެއްޗިހި ނަގާ ޕެންތަ ހައުސްގަ މި ތިބެނީ. މި އެއީތޯ ވެރިކަން ކުރާ ގޮތަކީ؟ ރައްޔިތުންނަށް ވެރިކަން ކޮށްދޭން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވަރަށް އުފާވޭ އިއްޒަތްތެރި ރައީސް، އާ އުއްމީދަކާ އެއްކޮށް، އިއްޔެ ފެނިގެން ދިޔަ މަންޒަރަކީ ދިވެހި ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު އުފާވެރިކަމެއް. ހާއްސަކޮށް މާލޭގެ ތޮއްޖެހުމުގެ މައްސަލަތަކަށް ވެރިފަހި މާލެ ޕްރޮގްރާމްގެ އެއީ ރައީސް ނަޝީދާ ގުޅިފައިވާ އުއްމީދެއްކަން ހުރިހާ ރައްޔިތުން ގަބޫލު ކުރޭ. މައްސަލަ އޮތީ މި މާލޭގެ 70% މައްސަލަ، މި މައްސަލަ ހައްލު ގެނެސްދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރާއީއަށް. މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދަކީ މީ ވަރަށް އުފާވެރި ދުވަހެއް. އަޅުގަނޑަށް ގައިމުވެސް ފެނިއްޖެ މިތަނުގެ މަޖިލީހުގެ މެމްބަރުންގެ އަދި މަޖިލީހުގެ ރޫހު ވަރަށް ރަނގަޅުވެގެން ދިޔަ ތަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ މިއަދު އަޅުގަނޑުމެން ރައީސާ މަޖިލިސް ތެރެއިން ބައްދަލުވީތީވެ. ރައީސް، މި މައްސަލާގަ ފާހަގަކޮށްލާފައި 370 މީހުން ވާނުވާގަ ތިބި. މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެބަ ތިބި ބިދޭސީ އިނގޭތޯ. މި މީހުންގެ ހާލަތަކީ މި މީހުންނަށް ހަދާނެ ގޮތެއްވެސް ނެތް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ސުވާލު އުފެދޭ ޕީޖީ އިނގޭތޯ، ޕީޖީ ޝަމީމް މި ކޮންގޮތަކަށްބާއޭ މި ކަންތައްތައް މި ކުރަނީ އިނގޭތޯ. މި މީހުންގެ އިންސާނީ ކަރާމާތް، މި މީހުންނަށް ވާނުވާ، މި މީހުން ކޮންގޮތަކަށްތޯ މި މީހުން މުޅި ދުނިޔެ އުމުރު މިތަނުގަ ނިމިގެން ދާންވީތޯ؟ މީ އަސްލު ސުވާލު އުފެދޭ. މި މީހުންގެ ކަންތައްތައް ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން ދިވެހިންނަށް ވެއްޖާމު ވަކީލުން ވެސް އެބަނެގޭ ގޮތްގޮތް ކަންތައް ކުރެވޭ. އެކަމަކު މި މީހުންނަށް ހަދާނެ ހަމަ އެއްގޮތްވެސް ނެތް. ފޯން ކޯލެއް ހިސާބުވެސް ނުކުރެވޭ އިނގޭތޯ. މި ހާލުގަ ތިބި އެތައް ބިދޭސީންނެއް އެބަ ތިބި. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ. މިދިޔަ ކޮންމެ ދެ މަހަކުން ގައިދީއަކު އެބަ ޖަލު ތެރޭގަ މަރުވަމުން އެބަދޭ އިނގޭތޯ. ދެފަހަރުވެސް މިތަނަށް ހޯމް މިނިސްޓަރ ދުރުވި. އަޅުގަނޑަކަށް ނުފެނުނު އެޔަށް ސީދާ ސާފް ސީދާ ޖަވާބެއް އަރުވާ ތަނެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އަސްލު ވަޒީރުން، އަޅުގަނޑު މިތަނުގަ އިނގިފަވާ ގޮތުން މިތަނުގަ އޮވޭ ވަޒީރުންގެ މަސްއޫލިއްޔަތު އަދާ ކުރާ ކޮމިޓީއެއް. އެ ކޮމިޓީއަށް ހޯމް މިނިސްޓަރ ގެނެސް ޖަވާބުދާރީ ކުރުވަން އަޅުގަނޑު ހަމަ މި ކޮމިޓީގެ މުގައްރިރަށް އިލްތިމާސް ކުރަން އިނގޭތޯ. މި ހުންނަނީ އަޅުގަނޑުމެން އަޅާނުލާ ދޫކޮށްލާނެ ވާ ކަންތައްތަކެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން އެތައް ގާނޫނެއް ހަދާފިން، ގަވާއިދުތަކެއް ހަދާފިން އިނގޭތޯ. އެތައް މިނިސްޓްރީއަކަށް ފޮނުވާ ތަންފީޒެއް ނުކުރެވުނު. އަޅުގަނޑު ހަނދާންވޭ މި މަޖިލިސްގެ ހުރިހާ މެމްބަރު ރައީސް، އިއްޒަތްތެރި ރައީސްގެ ވެސް އެދުމުގެ މަތިން ނިކުމެ ޓެރަރިޒަމް ގާނޫނެއް އަޅުގަނޑުމެން ހެދި. ފޮނުވި އަދި އަދަށްވެސް ތަންފީޒު ނުކުރޭ އިނގޭތޯ. ދެން މިތަނަށް ދުރުވެފަ ސަމާސާ ރާގަށް ނޫނިއްޔާމު މަލާމާތް ކުރާ ރާގަށް ނޫނީ ފުރައްސާރަ ކުރުމުގެ ރާގަށް އެއްޗިހި ބުނެލާ ދިޔާމަކޭ އެއީކީ ނޫން މަސްއޫލިއްޔަތު. ދެން ކޮންމެ ފަހަރަކު ކޮންމެ ވަޒީރަކު ނުޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނީ ސަރުކާރުން ވަކި ކުރާކަށް އިނގޭތޯ. ތިމަންނައަށް އެކަން ނުކުރެވޭ ކަން އިނގޭކަން އިނގޭ އިރު އަމިއްލައަށް އިސްތިއުފާ ދިނުމަކީ އެންމެ ރީތި ގޮތް. އަޅުގަނޑު ދަންނަވަން ހޯމް މިނިސްޓަރ މިއަދު އިސްތިއުފާ ދޭން އިނގޭތޯ. އިސްތިއުފާ ދީފަ ދުރުވާން. ކޮންމެހެންނެއް ރައީސުލްޖުމްހޫރިއްޔާ ނޫނީ ސަރުކާރުން ބުނާކަށް ނުޖެހޭ އިނގޭތޯ. މަސްއޫލިއްޔަތު އަދާ ނުކުރެވޭކަން އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެބަ ފެނޭ. އަޅުގަނޑުމެން އެތައް މެމްބަރުންނެއް ވިދާޅުވެއްޖެ އިތުބާރު ނެތްކަމަށް އިނގޭތޯ. ދެން ދުރުވަންވީ އެ ހިސާބުން. އެހެންވީމަ އަޅުގަނޑު މިކަން ފާހަގަކޮށްލީ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ގަސްތުކުރަނީ މި ވަގުތު އިތުރުކުރުމަށް ހުށައެޅި ތާއީދު ލިބިފަ ވާތީވެ، އެކަމަށް ވޯޓަށް އެހުމުގެ ރަނގަބީލު ޖައްސުވާ ދެއްވުމަށް އެދެން. ރަނގަބީލު ޖެއްސުމަށް ފަހުގަ އަޅުގަނޑު ފުރުސަތު އަރުވާނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާލް އަޙްމަދު ނަސީމަށް. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މި ދުވަސް އަޅުގަނޑުމެންނަށް ދެއްކެވީތީ އަދި މަނިކުފާނު ހެޔޮ ހާލުގަ އަނބުރާ ރައްޔިތުންގެ މަސައްކަތުގަ ފެނުނީތީ މާތްރަސްކަލާނގެއަށް ޙަމްދުކުރަން. އިއްޒަތްތެރި ރައީސް، ރިމާންޑް ނޫނީ ޝަރީއަތް ނިމެންދެން މީހަކު ބަންދުގަ ބެހެއްޓުން. މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު، މިކަމުގެ އަސްލަށް ނޫނިއްޔާމުން އެ މަފްހޫމުގެ އަސާސަށް އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، ރިމާންޑް މީ ކީއް ކުރަން ކުރާ ކަމެއްތޯ؟ އެއީކީ ހަމަ މީހަކަށް އަދަބު ދިނުމުގެ ބޭނުމުގަ ނޫނިއްޔާ އޭނާ ކުޑަގޮޅިއެއްގަ ބޭއްވުމުގެ ބޭނުމުގަ ކުރާ ކަމެއްތޯ؟ އިއްޒަތްތެރި ރައީސް، އާއްމުކޮށް ރިމާންޑަށް މީހުން ގެންދަނީ ނޫނިއްޔާ ރިމާންޑު ޖަހަނީ، އެ ކުށުގެ ކުޑަމިން ނޫނީ ބޮޑުމިނަށް ބަލާފަ، ކުށަށް އޭނާ އަރާގެންފާނެތޯ ނުވަތަ ނޫންތޯ އެކަމަށް ބަލާފަ، ނޫނިއްޔާ އެ ކުށުގެ ވިކްޓިމްއަށް އޭނާގެ ފަރާތުން އިތުރު އަނިޔާއެއް އޭނާ މިނިވަންކޮށް ހުރުމުގެ ސަބަބުން ލިބިދާނެތޯ އެއަށް ބަލާފަ، ނޫނިއްޔާމުން ހެއްކަށް ނުފޫޒު ފޯރުވާފާނެ މާހައުލެއް އޭނާ މިނިވަންކޮށް ހުރުމުން ގާއިމްވެ ދާނެތޯ އެ ކަންކަމުގެ މައްޗަށް ވިސްނާފަ. އެހެންނަމަވެސް ރާއްޖޭގެ މާހައުލުގަ، ރާއްޖޭގެ ކަންކަން މިއޮތް ގޮތުން ގާޒީ ހެނދުނު ސައިބެއްލެވިތޯ މާ މުހިއްމުވޭ އެބަ ރިމާންޑުގެ ހުކުމް ނެރުމަށް. ގާޒީގެ މިޒާޖު މާ މުހިއްމުވެގެން އެބަ ދޭ މިދެންނެވި އުސޫލުތަކަށްވުރެ. އެހެންކަމުން އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ ޒަމާނުއްސުރެ ރިމާންޑު ނޫނިއްޔާ ޝަރީއަތް ނިމެންދެން މީހުން ބަންދުގަ ބެހެއްޓުމުގެ މި ސަގާފަތް ގާއިމްވެފަ މި އޮންނަނީ ވަރަށްވެސް ދެރަވަރު ގޮތަކަށް. އިއްޒަތްތެރި ރައީސް، ބަންދުގަ މީހުން ބެހެއްޓުމުގެ ސަބަބުން އެމީހުންގެ އިންސާނީ ހައްގަށް އެ އަރާގަނެވޭ ގަނެވުން. އޭނާއަކީ މައުސޫމް މީހެއްކަމަށް އެތައް އަހަރެއް ފަހުން ޝަރީއަތުން ނިންމާގެން އޭނާ މިނިވަންވާ ހިސާބުން މުޅި މުޖްތަމަޢަށް މި ރޭކާލަނީ އޭނާ ޝަރީއަތާ ހަމަޔަށް އޭނާގެ އެ ހުކުމާ ހަމަޔަށް އޭނާގެ އިންސާނީ ހައްގު ނޫނިއްޔާމުން އޭނާއަށް އެ ލިބެމުން ދިޔަ އަނިޔާ ހަގީގަތުގަ ދައުލަތުގެ ފަރާތުން ދެވޭ އަނިޔާއެއް ނޫނިއްޔާ ނޫން، އެހެން އެއްޗެއް ނޫން މީކީއެއް. ރިމާންޑުގަ އޭނާ އެއްވެސް ހަމައެއް ނެތި، އެއްވެސް އުސޫލެއް ނެތި، އެ ގާޒީއެއްގެ މިޒާޖު ނޫނިއްޔާ އެ ވަގުތެއްގަ އެ ގާޒީއެއްގެ މޫޑު ނޫނިއްޔާމު އޭނާ އެ ވަގުތުގަ އެ ރިމާންޑު ނެރުއްވާ ދުވަހު ސައިބެއްލެވިތޯ މީކީއެއް ނޫން މި އުސޫލު ގާއިމްވެފަ އޮންނަން ޖެހޭ ގޮތަކީ. އިއްޒަތްތެރި ރައީސް، މިކަމަށް ހައްލެއް އެބަ އަންނަން ޖެހޭ. އެމްޑީޕީއަކީ މިކަމަށް އެންމެ ބޮޑަށް ވަކާލާތު ކުރާ ޕާޓީ. އަނިޔާވެރިކަން ނައްތާލުމަށް، ރިމާންޑުގަ މީހުން މިގޮތަށް ބެހެއްޓުން ނައްތާލުމަށް މި ޒަމާނުއްސުރެ ވަކާލާތު ކުރަމުން އައި ޕާޓީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ވެރިކަމެއް، އަޅުގަނޑުމެންގެ ޕާޓީ އިސްވެ އޮތް، ގާއިމްވެ އޮތް ވެރިކަމެއް، އަޅުގަނޑުމެންގެ ސުޕަ މެޖޯރިޓީ އޮތް މަޖިލީހެއް، 2 އަހަރާ ބައިވެ 3 އަހަރަށް ވެގެން މި ދަނީ. އަޅުގަނޑުމެންނަށް މިކަމަށް ރަނގަޅު ސިސްޓަމެއް މިހާތަނަށް ގާއިމް ކުރެވިފަ ނެތުމަކީ އަޅުގަނޑުމެންގެ ވެސް ފެއިލިއައެއް. އަދި ކުރިއަށް އޮތް ތަނުގަ މިކަން އަވަހަށް ގާއިމް ކޮށް، މިކަމަށް ވަކާލާތު ކުރުމަކީ އަޅުގަނޑުމެން އެންމެން ކުރަން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ދެއްވި ފުރުސަތަށް. އަޅުގަނޑު އިއްޔެގަ މެރިން ޑްރައިވްގަ ހުއްޓަ ދަންނަ މީހަކު މި ބުނަނީ، މިއަދު ތިމަންނައަށް މީގެ ކުޑައިރުކޮޅެއް ކުރިން ހީވީ ނޯތު ކޮރެއާގެ ރައީސް ވަޑައިގެންނެވިހެނޭ. ފަހަތުން ސެކިއުރިޓީ އޮފިސަރުން ދުވަނީއޭ. ކާކުތޯ އަހާލީމަ ވިދާޅުވި ނަމަކުން އަޅުގަނޑަށް އެނގިއްޖެ މަނިކުފާނުކަން، އިއްޒަތްތެރި ރައީސްކަން. އިއްޒަތްތެރި ރައީސް، ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް، ޔަގީނުންވެސް މި މަޖިލީހަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު ހިތާމަ ކުރަން، އަޅުގަނޑަކަށް ޖޯކަކަށް ނުވޭ، ސޯޝަލް މީޑިއާގަ ވެސް މި ވީޑިއޯ އެބަ އުޅޭ. ރައީސް ވަޑައިގެންނެވި ވީޑިއޯ. އެ ވީޑިއޯއިން އަޅުގަނޑަށް ދައްކާދެނީ މި ގައުމުގެ ހާލަތު. މި ގައުމު ބަޔަކު ގައުމު ގެނެސް އޮތް ހާލަތު އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ހިތަށް އަރަނީ އިއްޒަތްތެރި ރައީސަށް ހަމަލާ ދެވުނު ދުވަހު މީގެ 6 މަސް ކުރިން ތްރެޓް ލެވެލް އޮތް ވަރަށް މަތީގަ އޮތް ކަމަށް އަޅުގަނޑުމެންނަށް ފަހުން ހިނގުނު ތަހުގީގުތަކުން އެނގުނީ. އަޅުގަނޑު ހިތަށް އަރަނީ އިއްޔެގަ އެ ދިން ސެކިއުރިޓީ ކީއްވެގެންތޯ އެ ދުވަހު ނުދެވުނީ؟ ކޯންޗެއްތޯ އިތުރު ކުރީ އެމްއެންޑީއެފް ސެކިއުރިޓީއަށް؟ މީ އަޅުގަނޑު ހަމަ ސުވާލު އުފައްދާ ކަމެއް، ސުވާލު ކުރަން ވެސް ބޭނުންވާ ކަމެއް އިއްޒަތްތެރި ރައީސް. އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އިއްޔެގަ އަޅުގަނޑުމެންނަށް މިތަނުން ފެނުނީ ހޯމް މިނިސްޓަރު. ހޯމް މިނިސްޓަރާ ސުވާލު ކުރަން ގެނައީ، ކުރާ ސުވާލަކަށް ހޯމް މިނިސްޓަރު ޖަވާބެއް ނުދެއްވާ. ވިދާޅުވީ، އަބަދުވެސް ވިދާޅުވަނީ ކުރީ ސަރުކާރުގެ ވާހަކަ. 3 އަހަރު ވެއްޖެ އިއްޒަތްތެރި ރައީސް ވިދާޅުވީ، ޖަލުތަކުގަ ރިހެބިލިޓޭޓް ކުރެވޭނެ ގޮތެއް ނިޒާމެއް ނެތޭ އިއްޒަތްތެރި ރައީސް. ވިދާޅުވީ، ޖަލުތަކުގެ ހުރިހާ ކަމެއް ރަނގަޅޭ، އެކަމަކު މި މަހުގެ 6 ވަނަ ދުވަހު އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތަކު ޖަލުގަ ބޭސްފަރުވާއަށް އާދޭސް ކޮށްކޮށް ހުއްޓަ ނިޔާވެގެން އެދިޔައީ. އެ ފުރާނަ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި، ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން އަދި ޢާއިލާއަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ކުރަން އިއްޒަތްތެރި ރައީސް. މީ ދިވެހިރާއްޖޭގެ ހާލަތު ހުރިގޮތް. ސައްހާފު ހެދިގެން ހުރިހާ ކަމެއް ރަނގަޅޭ ވިދާޅުވެ، މި ދައުލަތް ހަލާކުވެގެން ދާއިރުވެސް އިތުރުފުޅު ހެއްދެވުމުގަ މި ސަރުކާރުގެ ވަޒީރުން މި އުޅުއްވަނީ. އިއްޒަތްތެރި ރައީސް، މަސްވެރިން މި ބުނަނީ ކިހިނެއް ހެއްޔޭ ހަމަ އަގު ހޯދާނީ؟ މަސް ގަންނަ ފަރާތްތަކާ މިނިސްޓަރާ އެކީގަ ކޮފީ ބޮވެޔޭ. ކިހިނެއްތޯ ދިވެހި ރައްޔިތުންނަށް އިންސާފު ހޯދާނީ؟ ގިރިތަކުގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް، އެޓާނީ ޖެނެރަލްއަށް، ދިވެހިރާއްޖޭގެ މަތީ ކޯޓުގެ ފަނޑިޔާރުންނަށް ކޮފީ ބޮވެންޏާ ދިވެހި ރައްޔިތުންނަށް ލިބޭނެ އިންސާފެއް؟ އިއްޒަތްތެރި ރައީސް ވިދާޅުވެ ދެއްވާ ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ހިތަށް ނޯތް ކޮރިއާގެ ރައީސް ރާއްޖެ ވަޑައިގެން އުޅުއްވާ މަންޒަރު ވަންކަމީ އަޅުގަނޑުވެސް ހިތާމަކުރާ ކަމެއް. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުގެ ސެކިއުރިޓީ އިމްތިޔާޒްތައް ނުވަތަ އިންތިޒާމްތައް ހަމަޖައްސަނީ މި މަޖިލީހަކުން ވެސް ނޫން، އަދި އަޅުގަނޑެއް ވެސް ނޫން. އެއީ މިނިސްޓްރީ އޮފް ޑިފެންސުން އެ މީހަކަށް އޮތް ނުރައްކަލުގެ މިންވަރަށް ބަލާ، ހަމަޖައްސާ ހަމަޖެއްސުމެއް. އަޅުގަނޑު ވެސް އެދެނީ އަޅުގަނޑުމެން އެންމެންނަށް މިނިވަންކަމާ އެކީގަ އުފާ އުފަލުގަ އުފާ ކުރަމުން އުޅެވޭނެ ދުވަހަކަށް. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖު ހުށަހަޅުއްވާފައިވާ މައްސަލައަށް ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގެންފައިވާ މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމެންދެން މި މައްސަލާގެ ބަހުސްގެ ވަގުތު އިތުރު ކުރުމަށް މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ ހުށަހަޅުއްވާ، ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް ތާއީދު ކުރެއްވި ހުށަހެޅުމާ ގުޅޭގޮތުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައިވާ މައްސަލާގަ ވަގުތު އިތުރު ކުރުމަށް ހުށަހެޅި ހުށަހެޅުމާ ގުޅިގެން ނެގުނު ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ އަދަދަކީ 87. ހާޒިރުވެ ތިއްބެވީ 30 އިއްޒަތްތެރި މެމްބަރުން. ފެންނަ ކަމަށް 26 އިއްޒަތްތެރި މެމްބަރުން ވޯޓް ދެއްވި. ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓްގަ ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުންވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓްގަ ބައިވެރިވެވަޑައިގަތީ 26 އިއްޒަތްތެރި މެމްބަރުން. ފާސްވުމަށް ބޭނުންވަނީ 14 ވޯޓް. އެހެންވީމާ، މި މައްސަލާގެ ބަހުސް ކުރިއަށް ގެންދިއުމަށް ފާސްވެއްޖެ. އަޅުގަނޑުމެން މިހާރު މި މެދުކަނޑާލަނީ ހެނދުނުގެ ސަޔަށް.